ބިސްމިއްލާހި ރަޙްމާނި ރަޙީމް. ދިވެހިރާއްޖޭގެ ހައިކޯޓުގެ ޝަރީއަތުގެ މަޖިލިސް ފެށުނީ. މިއީ މި ކޯޓުގެ ނަންބަރު 2022 HCA 472، 473، 479 އަދި 480، މި ހަތަރު ގަޒިއްޔާ އެކުއެކީގަ ހިންގުމަށްޓަކާ ބޭއްވޭ މަޖިލީހެއް. މި މައްސަލަތަކަކީ ބެންޗް އެއްގޮތްކޮށްގެން ކުރިއަށް ގެންދެވޭ މައްސަލަތައް. މައްސަލަތަކުގަ މިއަދުގެ ރިޔާސަތުގަ އިދާރީ ގޮތުން އަޅު ފާތިމަތު ފަރްހީޒާ، ދެން ބައިވެރިވެވަޑައިގަންނަވަނީ ފަނޑިޔާރު މުޙައްމަދު ފައިސަލް އަދި ފަނޑިޔާރު ދީބާނާޒް ފަހުމީ. މި ހަސްމުން ތައާރަފްވުމަށް އަޅުން ފުރުސަތު އަރުވާނަން. މި މައްސަލަތަކުގަ ހިމެނެނީ މީރާޔާ ރޮބިންސަން ކްލަބް މޯލްޑިވްސް. ފުރަތަމަ މީރާގެ ފަރާތުން ތައާރަފްވެވަޑައިގަންނަވާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު މީރާގެ ފަރާތުން މަރިޔަމް ޔަޝާދީ މުޖީބާ މުޙައްމަދު. ޝުކުރިއްޔާ. ރޮބިންސަންގެ ފަރާތުން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ރޮބިންސަން ކްލަބް މޯލްޑިވްސްގެ ވަކީލެއްގެ ހައިސިއްޔަތުން އަޅު މަރިޔަމް ނައުފާ، އަޅާއެކީ ޓެކްސް އެޑްވައިޒަރެއްގެ ގޮތުން ޢަބްދުﷲ ހުސާމް ޝަރީފް. ޝުކުރިއްޔާ. މި މައްސަލަތަކަށް މީގެ ކުރިން އަޑުއެހުންތައް ބޭއްވި، ގާތްގަނޑަކަށް އަޑުއެހުން ނިމުމާ ހިސާބަށް އައިސް އޮތީ. އެންމެ ފަހުގެ މަޖިލީހުގަ ފަނޑިޔާރުން ސުވާލު ކުރަމުން ދަނިކޮށް މައްސަލައިގެ ވަގުތު ހަމަވެގެން މެދުކަނޑާލައިފަ ވަނީ. އެ ދުވަހުގެ މަޖިލީހުގަ އަޅުން ފަރާތުން އަންނާނެ ދެ ސުވާލެއް ކުރެވިފަ، އެއީ ސްކޯޕަށް ބަދަލުވުމާ ގުޅިގެން ގަޒިއްޔާތަކާ ދެން ޑައިރެކްޓްލީ އެޕްލިކަބަލް ޕްރިންސިޕަލްސްތައް ތަތުބީޤު ކުރުމާ ގުޅޭ ދެ ސުވާލު ކުރެވިފަ ވާނެ. އެ ސުވާލަށް ޖަވާބު ދިނުމަށް ފުރުސަތު އަރުވާނަން. ފުރަތަމަ މީރާ ފަރާތުން ކުރިއަށް. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު މީރާގެ ފަރާތުން މަރިޔަމް ޔާޝާ. މި އެންމެ ފަހު އަޑުއެހުމުގަ ފަނޑިޔާރު ކުރެއްވި ފުރަތަމަ ސުވާލަކީ، މި ސްކޯޕް ތަފާތު ވުމާ ގުޅޭ ގޮތުން 1213 އަޅުގަނޑު ދެން ބޮޑަށް މި ގަބޫލު ކުރެވެނީ އެ ރައްދު މި ވަނީ 1213ގެ އޮޑިޓާ ފަހުގެ މި 1415ގެ އޮޑިޓާ. މި އަޅުމެން އެންމެ ފަހުގެ އަޑުއެހުމުގައި ވެސް ވާހަކަ ދެއްކިން އަނެއް ރިސްކްތަކެއްގެ މައްޗަށޭ މީރާއިން އޮޑިޓް މި ކުރަނީ. 100% އޮޑިޓެއް ނުކުރާނެ. ވަކި އޮޑިޓްތަކެއްގެ ސްކޯޕް ވެސް ތަފާތުވާނެ. މިސާލަކަށް ކަމުގަ ވާނަމަ، 1213ގެ އޮޑިޓަށް ބަލާ އިރުގަ، އަޑުއެހުންތަކުގައި ވެސް ވާހަކަ ދެއްކުނު 1213ގެ އޮޑިޓްގަ އަޅުމެން ހަމައެކަނި ބައްލަވާފަ އޮތީ މި 7%ގަ އިންޓްރެސްޓް އުނިކޮށްފަ އޮތީމަ، ގާނޫނުގަ މި އިންނަނީ 7%އަށް ވުރެ އިތުރު ނުވާހެންނޭ އިންޓްރެސްޓް އުނިކުރެވެން. ސޯ، 6%އޭ މީރާއިން ބަދަލުކޮށްފަ މި އިންނަނީ. އޭގެ އެ އޮޑިޓްގެ ސްކޯޕަކަށް ވެގެފަ މި އޮންނަނީ މި އަންއެޕްރޫވްޑް އިންސްޓިޓިއުޝަންއަކަށް މި ދެއްކި އަދަދު ޑިޑަކްޓް ކޮށްފަ މި އޮތީ ގާނޫނުގަ މި ބަޔާންކޮށްފަވާ ގޮތަށްތޯ ނުވަތަ ނޫންތޯ. އަންއެޕްރޫވްޑް އިންސްޓިޓިއުޝަންސްތަކަށް ދެއްކެން މި އޮންނަނީ 11 ވަނަ މާއްދާގެ ހ ގެ 5 ވަނަ ނަންބަރުގަ ބުނާ ގޮތުން ވެއްޖެއްޔާ 7%އަށް ވުރެ އިތުރު ނުވާހެންނޭ އުނިކުރެވޭނީ. އެހެންވީމަ 7% އުނިކޮށްފަ އޮތީމަ ގާނޫނުގަ މި ބުނާ ގޮތަށް އުނިކޮށްފަ ނެތީމަ 7%އަށް މީރާއިން ތިރިކޮށްފަ ވަނީ. ދެން 1415ގެ އޮޑިޓްގެ ސްކޯޕަކަށް ނޫނީ ރިސްކަކަށް ވެފަ އޮތީ ވިދާޅުވެދެއްވާނަންތޯ ސްކޯޕް އިނގޭނީ ކޮން ލިޔުމަކުންކަން އަޅުމެން؟ މި އަޅުމެން ހަމަ އޮޑިޓް ރިޕޯޓްގެ މި އަޅުގަނޑު ހަނދާނެއް އަޅުގަނޑަށް ޗެކްކޮށްލަން ޖެހޭނެ 1213ގެ އޮޑިޓް އެއްވެސް މަރުހަލާއެއްގަ ސަބްމިޓް ކޮށްފަ އޮތްތޯ. މި މައްސަލައަކީ 1415ގެ އޮޑިޓެއް ވީމަ، 1415އާ ގުޅިގެން ވާހަކަ ވެސް ދެއްކެވިފަ އޮތީ. 1213ގެ އޮޑިޓް ރިޕޯޓުގެ ފައިންޑިންސްތަކުގަ އިންނާނެ ބަޔާންކޮށްފަ މީރާއިގެ ފައިންޑިންސްއަކީ ކޮބާކަމާ މީރާ ބަދަލު ގެނެސްދިނީ ކިހިނެއްކަން. އޭގަ އިންނާނެ ހަމަ ބުނެފަ މި ކަލްކިއުލޭޝަން 7%ގަ އަނެއް ޑިޑަކްޓް ކޮށްފަ އޮތީމަ 7%އަށް ތިރިކޮށްފަ އޮތްކަމަށް. ދެން 1415ގެ އޮޑިޓްގަ މިއޮތީ ޓެކްސް ދައްކާ ފަރާތުން ގުޅުންހުރި ފަރާތްތަކާ މެދުގަ ހިނގާފަ އޮތް މުއާމަލާތް މިއޮތީ ޓްރާންސްފާ ޕްރައިސިންގެ އުސޫލު ނޫނީ 29 ވަނަ މާއްދާގަ މި ބަޔާންކުރާ އުސޫލާ އެއްގޮތަށްތޯ ނުވަތަ ނޫންތޯ ބައްލަވާފަ އޮތީ. އެގޮތަށް ބެއްލެވި އިރުގަ މީރާއިން ނިންމީ ޓެކްސް ދައްކާ ފަރާތުން ގުޅުންހުރި ފަރާތަކާއެކު ލޯންގެ މުއާމަލާތެއް ކޮށްފަ އޮތް އިރުގަ ލޯންގެ މުއާމަލާތް މި ކޮށްފަ މި އޮތީ ގުޅުމެއް ނެތް ފަރާތަކުން ކުރާ އުސޫލަކުން ނޫނޭ. އެހެންވީމަ ޓެކްސް ބިނާކުރެވޭ ފައިދާ ހިސާބު ކުރުމުގަ އެ މުއާމަލާތް އެފަދައިން ކޮށްފަ އޮތް މުއާމަލާތެއް ކަމުގަ ވާނަމަ ހިމަނައިގެން ނުވާނެ ކަމަށް 29 ވަނަ މާއްދާ، ބީޕީޓީ ގާނޫނުގެ 29 ވަނަ މާއްދާ ކާފްގަ ބަޔާންކޮށްފަ އޮންނާތީވެ، އެފަދައިން މީރާއިން އެ މުއާމަލާތް ޑިސްރިގާޑް ކޮށްފަ މި އިންނަނީ. އެކަން އެނގޭނެ 1415ގެ އޮޑިޓް ރިޕޯޓުގެ ވެސް 4 ވަނަ ނަންބަރުގެ ސެކްޝަން 4ގެ ފައިންޑިންސްގެ ދަށުން. އެއީ ސްކޯޕާ ގުޅިގެން ފާހަގަކޮށްލަން ބޭނުންވާ ކަންތައްތަކަކީ. ރޮބިންސަންގެ ފަރާތުން ހަމަ އެ ސުވާލު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިއްޒަތްތެރި ފަނޑިޔާރު ކުރީދުވަހުގެ އަޑުއެހުމުގަ ކުރެއްވި އެއް ސުވާލު އެއީ، މީރާގެ ސްކޯޕް ބަދަލުވާ ކަމަށް މީރާއިން މި ދަންނަވާ ވާހަކައާ ގުޅޭ ގޮތުން. މީރާއިން ދަންނަވަނީ ރިސްކް ބޭސްޑް އޮޑިޓެއް ކަމަށް، އޮޑިޓްގަ ނުބައްލަވާ ކަމަށް އިންޓްރެސްޓްގެ އަދަދާ ގުޅޭ ގޮތުން. އަޅުމެން މި ދަންނަވާ ވާހަކަޔަކީ މީރާއިން އެންމެ ފުރަތަމަވެސް އަދި މިހާރުވެސް އިންޓްރެސްޓަށް ބައްލަވާފައޭ ވަނީ. އަދި އެ އިންޓްރެސްޓާ ގުޅޭ ގޮތުން އަމަލު ކުރަންވީ ގޮތާ ގުޅޭ ގޮތުން އިރުޝާދުވެސް ދެއްވާފައޭ ވަނީ. އެއީ މީރާއިން އެންމެ ފުރަތަމަ މި ދަންނަވަނީ އިންޓްރެސްޓްގެ އަދަދު އަޅުމެންނަށް ފެންނަން އޮތް ގޮތުގަ އަޅުމެން އަދި ޔަގީންވެސް ކޮށްލާނަން. މާ ކުޑަކޮށް އޮތީމަ 6%އަށް އެބަ ގާނޫނުގެ ދަށުން އެބަ އުނިކުރެވޭ. އެހެންވީމަ 6%އަށް ފުރަތަމަ މި ގެންނެވީ. ގެނެއްސަ އޭގެ ފަހުން މިހާރު މީރާއިން، އޭގެ މާނަޔަކީ މީރާއިން ވެސް ގަބޫލު ކުރެއްވީއޭ މީ ލޯނެއްކަމާ، ލޯނުގެ އިންޓްރެސްޓެއް ވެސް އޮތްކަމާ، ޕަސެންޓޭޖް އެކަނި މީރާއިން މި ބަދަލު ކުރެއްވީ. މިހާރު މީރާއިން މި ދަންނަވަނީ ނޫނޭ 6%އެއް ވެސް ނޫނޭ، 0%ގައޭ އިންޓްރެސްޓް އޮތީ. އަޅުމެން މި ދަންނަވަނީ ކުރީގަ ދެންނެވިން ނޫންތޯއޭ، ގާނޫނުގެ 11 ވަނަ މާއްދާގެ ހާގެ 5 ވަނަ ނަންބަރަށް ރިއާޔަތްކޮށް، 6%ގަ އިންޓްރެސްޓް އުނި ކުރެވޭނެއޭ މި ލޯނުގަ. ކީއްވެތޯއޭ މިހާރު ތި ދަންނަވަނީ 0%ގަ؟ މީރާއިން ސްކޯޕް ބަދަލުވި ކަމަށް ރިސްކް ބޭސްޑް ކަމަށް ބުނާ ބުނުމެއް ފިޔަވާ އިތުރު ވާހަކައެއް އޭގަ ނުދެއްކޭ. ފެންނަން އޮތީ އިންޓްރެސްޓަށް ބެލި ކަމާ، އިންޓްރެސްޓާ ގުޅޭ ގޮތުން އިރުޝާދެއް ދެއްވި ކަމާ، އަދި ފެންނަން އޮތީ އެ އިރުޝާދާ ގުޅޭ ގޮތުން އަޅުމެންގެ މުވައްކިލް ރޮބިންސަނުން އެ އިރުޝާދާ އެއްގޮތަށް އަމަލުކޮށް، އެ އިރުޝާދަށް ބަރޯސާ ވެފަވާ ކަމަށޭ. އެއީ އަޅުމެން ދެންނެވި ވާހަކަ. ދެފަންނަތޯ ތި އިރުޝާދު ދެއްވި ކަމަށް ވިދާޅުވާ ޑޮކިއުމެންޓޭޝަނަކީ ކޮބައިކަން؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުމެން ޓްރައިބިއުނަލަށް ހުށައެޅި ސްޓޭޓްމަންޓް އެކެއް ފުރަތަމަ ބަޔާންގެ ޑޮކިއުމެންޓް އެކެއްގެ ގޮތުގަ ހުށައަޅާފަ ވާނެ މީރާގެ އޮޑިޓް ރިޕޯޓެއް. އެއީ 2012އިން 2014އަށް ކޮށްފަވާ އޮޑިޓް ރިޕޯޓުގަ މީރާއިން ދެއްވާފަވާ އިރުޝާދު. އޭގަ 3.5 އެ ނުކުތާއެއް ބެއްލެވީމަ އިނގޭނެ މީރާއިން މި އޮންނަނީ، In tax year 2014, taxpayer has disclosed and adjusted an incorrect amount as the loan interest to related parties in the BPT return. އޭގެ ރިކޮމެންޑޭޝަނަކަށް މީރާއިން މި ދަންނަވަނީ، While preparing BPT returns, taxpayer should state an amount in item 18, bracket loan interest, of the BPT return for the total interest expenses included while computing their accounting profit. Taxpayer is recommended to be more vigilant in following the correct treatment in future. ލީގަލް ރިފަރެންސަކަށް މީރާއިން ދެއްވާފަ މި އޮންނަނީ ބީޕީޓީ ގާނޫނުގެ 11 ވަނަ މާއްދާގެ ހާގެ 5. އެއީ ތިންވަނަ ސަފްހާ. އެހެންވީމަ އަޅުމެން މި ދަންނަވަނީ 2012އިން 2014، އެއީ 1 އޮކްޓޫބަރު 2012އިން 30 ސެޕްޓެމްބަރު 2014އަށް މީރާއިން ކުރެއްވި އޮޑިޓް. އެ އޮޑިޓްގަ މީރާއިން އެބައޮތޭ އިންޓްރެސްޓަށް ބައްލަވާފަ. އިންޓްރެސްޓާ ގުޅޭ ގޮތުން ކަން ކުރަންވީ ގޮތްވެސް އެބައޮތޭ އިރުޝާދު ދެއްވާފަ. އެ އިންޓްރެސްޓާ ގުޅޭ ގޮތުން މީރާއިން ޓެކްސް ޕޭޔަރުގެ ރިޓާނަށް ވެސް ބަދަލު ގެނެސް އެބައޮތޭ. ދެން މިހާރު އިންޓްރެސްޓް 0%ގައޭ މީރާއިން ދަންނަވާފަ. މީރާއިން ކުރިން ރިސްކް ބޭސްޑް އޮޑިޓެކޭ ކުރެއްވި ސްކޯޕް ބަދަލުވިއޭ ބުނާ ބުނުމެއް ބުނުމަކުން ނުފުދޭނޭ އަޅުމެން މި ދަންނަވަނީ. ޝުކުރިއްޔާ. ދެން ދެވަނަ ސުވާލަކަށް ވީ އަނެއް މި މައްސަލަތަކުގަ އެއްވެސް ފަރާތަކުން ހަސްމެއްގެ ފަރާތުން ނުނަގާ އެކަމަކު، ޓްރައިބިއުނަލްގެ އަމިއްލަޔަށް މާއްދާތަކަކަށް ރިއާޔަތްކޮށްފަ ގޮތެއް ނިންމަވާފަ އޮތީމަ، ތިބޭފުޅުންގެ އިސްތިއުނާފްގަ، ރޮބިންސަންގެ އިސްތިއުނާފްގަ މައިގަނޑު ގޮތެއްގަ އެކަމާ ގުޅޭ ގޮތުން ވާހަކަ ދެއްކެވި. ކީކޭތޯ ވިދާޅުވަނީ؟ ކުރީ ދުވަހުގަ ސުވާލު ކުރެވިފަވާނެ މި އުސޫލާ ގުޅޭ ގޮތުން މަތީ މަރުހަލާގެ ނިންމުންތަކާ ހަވާލާދީ ފެނިވަޑައިގަންނަވާ ގޮތެއް ވިދާޅުވެ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިއްޒަތްތެރި ފަނޑިޔާރު ކުރީ ދުވަހު ކުރެއްވި ވެސް ހަމަ އަޅުމެންގެ އިސްތިއުނާފް ފޯމުގެ ފުރަތަމަ ނުކުތާގެ ގާނޫނީ ބަހުސާ ގުޅޭ ގޮތުން ކުރެއްވި ސުވާލެއް. އިއްޒަތްތެރި ފަނޑިޔާރުގެ ސުވާލަކަށްވީ، މައްސަލައެއް ކޯޓަކަށް ހުށައެޅޭއިރު، އެ މައްސަލަޔަކާ މެދު ހަސްމުން ގޮތެއް، އެ މައްސަލައެއްގަ ޑައިރެކްޓްލީ އެޕްލިކަބަލް ގާނޫނީ މާއްދާ، އެހެންނޫނީ ޕްރިންސިޕަލްއާ ގުޅޭ ގޮތުން ހަސްމުން ފާހަގަ ނުކުރައްވާ ކަމަށް ވަނީ ނަމަ، ދެން ފަނޑިޔާރުންނަށް ކަން ކުރެވޭނީ ކިހިނެއްތޯއޭ؟ ހަގީގަތުގަ އެހާ ފަސޭހައިން ޖަވާބު ދެވޭނެ ސުވާލެއް ނޫން. އަޅުމެން މިހާތަނަށް ބެލި ބެލުމުން މި ދަންނަވާ އިޝޫ އެއީ ހަސްމުން ފާހަގަ ނުކުރާ ގާނޫނީ މަސްދަރަކާ މެދު ފަނޑިޔާރުންނަށް އެނގިލައްވާ ކަމަށް ވަނީ ނަމަ، ދެން ކަން ކުރެވޭނެ ގޮތާ ގުޅޭ ގޮތުން އެންމެ ފުރަތަމަ ދިވެހިރާއްޖޭގެ ޖުރިސްޕްރުޑެންސްގަ އެކަމާ ގުޅޭ ގޮތުން ނިންމުމެއް އޮތް މައްސަލައެއް ކަމަށް ބެލިދާނެ، ސުޕްރީމް ކޯޓްގެ އެމްއޭސީއެލް އަދި ޝަމީލް ރަޝީދް މައްސަލަ، އެ 2013 އެސްސީއޭ 44. އެ މައްސަލައިގަ ކަން ހިނގާދިޔަ ގޮތް އަޅުގަނޑު ވަރަށް ކުރުކޮށް ދަންނަވާ ކަމަށް ވަނީ ނަމަ، މުވައްޒަފެއް ކަމަށްވާ ޝަމްމީލް ރަޝީދުގެ ޝަކުވާއަކަށް މި ވަނީ އެހެން ފަރާތްތަކަކަށް ވޭ ޕްރޮމޯޝަނެއް ދެއްވާފަ އެފަރާތަށް ނުދެއްވާ ޕްރޮމޯޝަނެއް. ޓްރައިބިއުނަލްގެ ނިންމުމުގަ އޮތްކަމަށް އެމްއޭސީއެލްއަށް މި ގަބޫލު ކުރެވުނީ ޕްރޮމޯޝަން ދެއްވި ފަރާތްތަކަށް ޕްރޮމޯޝަން ދީފަވަނީ ގާނޫނާ ހިލާފަށް ކަމަށް. އެހެންވީމަ އެމްއޭސީއެލުން ސުޕްރީމް ކޯޓާ ހަމަޔަށް އައިއިރު މި ދެންނެވި ވާހަކަޔަކީ، ޓްރައިބިއުނަލް ކުރިމަތީގަ އޮތް ސުވާލެއް ނޫނޭ، ޕްރޮމޯޝަން ދެއްވި ފަރާތްތަކަށް ޕްރޮމޯޝަން ދީފަވަނީ ރަނގަޅަށްތޯ ނުވަތަ ނޫންތޯ. އެހެންވީމަ އެކަމާމެދު ޓްރައިބިއުނަލަކަށް ގޮތެއް ކަނޑަނޭޅޭނޭ، އެކަމާމެދު ގޮތެއް ކަނޑައެޅުމަކީ ޓްރައިބިއުނަލް ކުރިމަތީގަ ނެތްކަމަކަށް ފަރުވާ ދިނުމެއް އެހެންނޫނީ ގޮތެއް ކަނޑައެޅުމެއް. އެ މައްސަލައިގަ ސުޕްރީމް ކޯޓުން މި ކަނޑައެޅުއްވި ކަމަކީ، ދަންނަވާލާނަން ސުޕްރީމް ކޯޓުގެ ނިންމުމުގަ އޮތް އިބާރާތް. އޭގަ މި އޮންނަނީ ކޯޓަށް ހުށައެޅިފައިވާ ހުސޫމާތަކާ ގުޅިގެން ފުރަތަމަ މަރުހަލާގެ ކޯޓަކުން ފައިސަލާ ކުރަންވާނީ ހަސްމުންގެ ފަރާތުން ހުށައަޅާފައިވާ ވާޤިޢާތްތަކުގެ މައްޗަށް ބިނާކޮށް، ފައިސަލާ ކުރުމަށް އެދިފައިވާ ކަންތައްތަކަށް ކަމާ، ހަސްމުންގެ ފަރާތުން ފައިސަލާ ކުރަން އެދިފަނުވާ، އަދި ކޯޓަށް ހުށައެޅި ބަލާފަ ނުވާ ވާޤިޢާތްތަކަށް ފައިސަލާ ކޮށްގެން ނުވާނެކަން. އެއީ ސުޕްރީމް ކޯޓްގެ ގަޒިޔާގެ ފާހަގަކުރެވުނު ނުކުތާގެ 12 ވަނަ ޞަފްޙާ. އެ މައްސަލައިގަ އެހެންނަމަވެސް، މިދެންނެވި އުސޫލު ތަޠްބީޤު ކުރަން ބެލިއިރު، ސުޕްރީމް ކޯޓުގެ ފަނޑިޔާރުންނަށް ފެނިވަޑައިގަތް ގޮތުގަ ޓްރައިބިއުނަލަކުން ނުވޭ އެމްއޭސީއެލް އިން ދެންނެވި ގޮތަކަށް ކަނޑައަޅާފައެއް. އެހެންކަމުން އެ އުސޫލު ތަޠްބީޤު ކުރެވިގެން އޭގެ ނަތީޖާ އެ މައްސަލައިގަ ފެންނާކަށް ނެތް. ދެން އޭގެ ފަހުން ހައިކޯޓުން ނިންމެވި އަލީ އިބްރާހިމް ދީދީ އަދި ވޭސްޓް މެނޭޖްމަންޓް ކޯޕަރޭޝަން ލިމިޓެޑް، އެއީ 2020 HCA 163. އެ މައްސަލައަކީ ވެސް މި އިޝޫގަ ވާހަކަ ދައްކާއިރު މުހިއްމު މައްސަލައަކަށް އެބަ ވެގެންދޭ. އެ މައްސަލައިގަ ވެސް އަޅުން ކުރިން ދެންނެވި ގޮތަށް ހައިކޯޓަށް ދުރުވެ މި ދަންނަވަނީ ދަށު ކޯޓުގަ ނުދައްކާ ވާހަކަޔަކަށް ނޫނީ ފާހަގަ ނުކުރާ ކަމަކަށް ގޮތް ކަނޑައަޅާފަވާ ކަމަށް. އެހެންނަމަވެސް އެގޮތަށް ނެތްކަމަށް ހައިކޯޓުން ދަންނަވާ. އެހެންނަމަވެސް އެ މައްސަލަ މުހިއްމު މިވާ ސަބަބަކީ އެ މައްސަލައިގަ މި އޮންނަނީ މި އަސްލު ލީގަލް ކޮންސެޕްޓް ރާއްޖޭގެ ކޭސް ލޯއެއްގަ ތައާރަފް ކޮށްފަ. އެ ކޮންސެޕްޓް މި ފެންނަން މި އޮންނަނީ އެ މައްސަލައިގެ، މާފުކުރައްވާ، އެ މައްސަލައިގެ 15 ވަނަ ޕެރެގްރާފް 11 ވަނަ ޞަފްޙާ. އޭގަ މި އޮންނަނީ ޕާޓީ ޕްރެޒެންޓޭޝަން ރޫލް އަކީ އެޑްވަސޭރިއަލް ނިޒާމަށް ޝަރީއަތްކުރާ ގައުމުތަކުގަ މަދަނީ އަދި ޖިނާއީ މައްސަލަތައް ބެލުމުގަ އެ މައްސަލައިގެ ދައުވާއަށާ ދައުވާ ކުރާ ފަރާތުން ފާހަގަކުރާ ވާޤިޢާތްތަކާ އެ ދައުވާގެ ދިފާޢުގަ ދައުވާ ލިބޭ ފަރާތުން ފާހަގަކުރާ ކަންތައްތަކުގެ މައްޗަށް ފަނޑިޔާރު ގޮތް ނިންމުމާ އަދި އެ މައްސަލަ ބަލާ ފަނޑިޔާރު އަމިއްލައަށް ކަންކަން ފާހަގަކޮށް ގޮތް ނިންމުމަށް ހިތްވަރު ނުދޭ އުސޫލެކެވެ. އެމަ ޕާޓީ ޕްރެޒެންޓޭޝަން ރޫލް ދިވެހިރާއްޖޭގެ ކޭސް ލޯއަކުން ފެންނަން އޮތް މައްސަލަ އަޅުމެންގެ ދިރާސާތަކުން ދައްކާ ގޮތުގަ. ދެން އޭގެ ފަހުން މި ނިންމަނީ ސުޕްރީމް ކޯޓުން ނިންމެވި އެގްޒިމް ބޭންކް އޮފް މެލޭޝިއާ ބްރަހާދް އަދި ސަލްޓަންސް އޮފް ދަ ސީސް މެރިން ޓެކްސީ އަދި އެހެން ފަރާތެއް. އެ މައްސަލައިގެ ގަޒިޔާ ނަންބަރަކީ 2017 SCA 23. މި އިޝޫއަށް އެ މައްސަލަ އަނެއްކާވެސް މުހިއްމުވާ ސަބަބަކީ އެ މައްސަލައި ކަނޑައެޅިގެން ދިޔަ ކަމަކީ، ދިވެހިރާއްޖޭގެ ޝަރުއީ ނިޒާމަކީ އެޑްވަސޭރިއަލް ނިޒާމެއްގެ ގިނަ ސިފަތަކެއް އެކުލެވިގެން ހިނގަމުންދާ ޝަރުއީ ނިޒާމެއްކަން. އެޑްވަސޭރިއަލް ނިޒާމެއްގެ އަނެއްކޮޅުގަ މި އޮންނަނީ އިންކުއިޒިޓޯރިއަލް ނިޒާމް. ރާއްޖޭގަ މި ހިނގަނީ އެޑްވަސޭރިއަލް ނިޒާމެއްގަ، މާނަޔަކީ ފަނޑިޔާރު ކުރިމައްޗަށް ހުށައެޅޭ ވާޤިޢާތްތައް ސާބިތުވޭތޯ، އަދި ދިފާޢުން ހުށައަޅާ ދިފާޢުތަކާ ދަފުތައް ސާބިތުވޭތޯ، އެކަން ކަނޑައެޅުމެއް ފަނޑިޔާރުގެ ޒިންމާއަކަށް މި އޮންނަނީ. ސިވިލް ޖުރިސްޑިކްޝަންސްތަކުގަ، މިސާލަކަށް ފްރާންސް މިފަދަ ތަންތަނުގަ އެހެންނޫނީ އިންޓަރނޭޝަނަލް ކްރިމިނަލް ކޯޓްގަ މި އޮންނަ ކަހަލަ އިންކުއިޒިޓޯރިއަލް ނިޒާމެއް ނޫނޭ ދިވެހިރާއްޖޭގެ ނިޒާމަކީ. އެއީ އެ މައްސަލައެއް ކަނޑައެޅިގެން ދިޔަކަން. ދެން މި އިޝޫއަށް އިއްޒަތްތެރި ފަނޑިޔާރު ކުރެއްވި ސުވާލަށް އަޅުން ދެކޭ ގޮތުގަ އެންމެ މުހިއްމު، އެންމެ ޖަވާބު އެންމެ ފަސޭހައިން ލިބޭ އެއް މައްސަލަ އެއީ ސުޕްރީމް ކޯޓްގެ އިސްމާއިލް ޝުޖާއު އަދި ޔޫސުފް ރިޒާ މައްސަލަ. އެއީ ސުޕްރީމް ކޯޓްގެ 2021 SC 98. އެ މައްސަލައިގަ އަޅުން ދެންމެ މި ދެންނެވި އެގްޒިމް ބޭންކް މެލޭޝިއާ މައްސަލައެއް ތާއީދު ކުރައްވާ. އެ މައްސަލައިގަ މި ދިމާވި އިޝޫއަކީ ދަރަންޏެއްގެ މައްސަލައެއްގަ އެ ދަރަނި ނުދައްކާތީވެ ހިނގައިދިޔަ ޖިނާއީ މައްސަލައެއް ކްރިމިނަލް ކޯޓުގަ ވެސް ހިނގައިދިޔަ. އަރަނިވެރިޔާ ސިވިލް ކޯޓުގަ ވެސް އަދި ހައިކޯޓުގަ ވެސް އާދޭސް ކުރެއްވި ކްރިމިނަލް ކޯޓުގަ ހިނގި މައްސަލަތަކުގެ ލިޔެކިޔުންތައް ހޯދަ ދެއްވާށޭ. އެ ލިޔެކިޔުންތަކުގަ އެ ކޯޓުގަ އެ މައްސަލައިގަ ދަރަނިވެރިޔާ ބަޔާނެއް ދެއްވާފަ އެ ވަނީ މުޅި އަދަދު ލިބިފަވާ ކަމަށް. ސިވިލް ކޯޓުން އެ ލިޔެކިޔުންތަކަކަށް ބަރޯސާވި ކަމަށް ފެންނާކަށް ނެތް. ހައިކޯޓުން އެ ލިޔެކިޔުންތައް ކްރިމިނަލް ކޯޓުން ހޯއްދެވި. އެމަ އެ މައްސަލައިގަ ސުޕްރީމް ކޯޓުގެ ސުވާލަކަށް ވެފަ މި އޮންނަނީ ހައިކޯޓުން އެ ލިޔެކިޔުންތައް ހޯދުން އެއީ ފަނޑިޔާރު އަމިއްލަ އިސްނެގުމަށް ހަސްމުން ފާހަގަނުކުރާ ކަމެއް ބެއްލެވީތޯއޭ. ދެވަނަ ކަމަކަށް ފަނޑިޔާރުން، ސުޕްރީމް ކޯޓްގެ ފަނޑިޔާރުން މި ބެއްލެވި ކަމަކީ، އެ ލިޔެކިޔުންތައް ޚަސްމުންނާ ހިއްސާ ނުކުރައްވާ ފަނޑިޔާރުން ގޮތެއް ނިންމެވުމަކީ ރަނގަޅަށް ނިންމާފަވާ ނިންމުމެއްތޯއޭ. ފުރަތަމަ ސުވާލުގަ ސުޕްރީމް ކޯޓުގަ އޮތް ޖަވާބަކީ، އެއީ ޚަސްމުން ވެސް އެދިގެން އާދޭސް ކުރެއްވީމަ ފަނޑިޔާރުން ބެއްލެވި ބެއްލުމެއް ކަމަށް ވާތީވެ، އެއީ އަމިއްލަ އިސްނެގުމަށް ބެއްލެވި ބެއްލުމަކަށް ނުވާނެ ކަމަށް. އެހެންނަމަވެސް، ފަނޑިޔާރުން ޚަސްމުންނާ ހިއްސާ ނުކޮށް، މިދެންނެވި ކްރިމިނަލް ކޯޓްގެ ލިޔެކިޔުންތައް ހިއްސާ ނުކޮށް، އެ މައްސަލައިގަ އެ ލިޔެކިޔުންތަކަށް ބަރޯސާވެ ގޮތް ނިންމާފަ ވަނީ އެޑްވަސޭރިއަލް ނިޒާމެއްގަ މިހުންނަ އަސާސީ ޝަރުތުތަކާ ހިލާފަށް ކަމަށް ސުޕްރީމް ކޯޓްގަ ނިންމާފަ މި އޮންނަނީ. ސުޕްރީމް ކޯޓްގެ މި ނިންމުމުގަ ފަނޑިޔާރު އަޒްމިރަލްދާ ޒާހިރު ވަރަށް ވެސް މުހިއްމު ވާހަކަތަކެއް މި އިޝޫއާ ގުޅޭ ގޮތުން ދައްކަވާފަވޭ. އެގޮތުން ފެކްޗުއަލް ވާގިއާތެއް އެހެންނޫނީ ލީގަލް ގާނޫނީ ގޮތުން ފަނޑިޔާރުންނަށް ކަމެއް ފާހަގަ ކުރެއްވުނަސް، އެންމެ ކުޑަމިނުން ޚަސްމުންނަށް އެ ޚަސްމުން އެކަމަކާ މެދު ދެކޭ ގޮތް ބަޔާންކުރުމަށް ފުރުސަތު ދޭންވާނެކަން އެއީ އެ މައްސަލައިން ފެންނަން އޮންނަ ކަމެއް. އަދި ފެކްޗުއަލް ކަމެއްވިޔަސް، ގާނޫނީ ކަމެއްވިޔަސް ފަނޑިޔާރުން އެކަން އަމިއްލައަށް ރެއިޒް ކުރައްވާއިރު، ސުއާ ސްޕޮންޓޭކޮށް ރެއިޒް ކުރައްވާއިރު ފާހަގަ ކުރަން ޖެހޭ ކަމެއް ކަމަށް މި އޮންނަނީ އެއްކޮޅުން ފަނޑިޔާރުންނަކީ އަދުލު އިންސާފު ގާއިމް ކުރައްވަން ތިއްބަވާ ބޭފުޅުންކަން. އަނެއްކޮޅުން ފަނޑިޔާރުން ވެސް ވަކީލުންގެ ދައުރު އަދާކުރުމުން މަނާ ވެގަންނަން ޖެހޭކަން. އެހެންވީމަ ބެލެންސިން އެކްޓެއް މި އޮންނަނީ. އެ މައްސަލައެއްގެ ސަރައުންޑިން ސަރކަމްސްޓެންސަސް އެންޑް ފެކްޓްސްއަށް ބައްލަވާފަ މި ނިންމެވެން މި އޮންނަނީ އެ މައްސަލައެއްގަ އަދުލު އިންސާފަށް ވާސިލުވުމަށްޓަކާ އަދި ވަކީލެއްގެ ދައުރު އަދާ ނުކުރެވޭ ގޮތަށް އެކަން ފަނޑިޔާރުންނަށް ކުރެވިދާނެތޯ. ފާހަގަ ނުކުރާ ކަމެއް ވާގިއާއެއް ނަމަވެސް ގާނޫނީ ކަމެއް ވިޔަސް ކުރެވިދާނެތޯ. އެންމެ ކުޑަމިނުން އެގޮތަށް ފާހަގަ ކުރައްވާނަމަ އެކަން ޚަސްމުންނަށް އަންގަވާ، ޚަސްމުން އެކަމަކާ މެދު ދެކޭ ގޮތް ބަޔާންކުރުމަށް އެކަށީގެންވާ ފުރުސަތެއް ދޭން ޖެހޭ ކަމަށް މި އޮންނަނީ. އެހެން ނޫނީ މި ވެގެންދާ ގޮތަކީ ގާނޫނުއަސާސީގެ ދަށުން ލިބިދޭ އަދުލުވެރި ޝަރީއަތެއް ކުރެވުމުގެ ހައްގާ އިންސާފު އިސްތިއުނާފު ކުރުމުގެ ހައްގަށް މި އަސަރު ކުރަނީ ނޭދެވޭ ގޮތެއްގަ. އެއީ އަދުލުވެރި ޝަރީއަތެއް ކުރެވުމުގެ ވަރަށް ބޮޑު ބައެއް އިކުއަލިޓީ އޮފް އާމްސް. އެއްފަރާތަކުން ފާހަގަ ނުކުރާ ކަމެއް ފަނޑިޔާރު ފާހަގަ ކުރައްވާ އެފަރާތަކަށް ޖެހޭ ކަހަލަ ގޮތަކަށް ވީމަ މިވާ ގޮތަކީ އަނެއް ފަރާތަށް އަންއީކުއަލް ވަނީ. އެއީ މީގަ މި އޮންނަ އުސޫލަކީ. ދެން މި ލީގަލް، އިއްޒަތްތެރި ފަނޑިޔާރު ކުރެއްވި ސުވާލުގެ އޮތް ލީގަލް ރޭޝިއޯ މިހާރު ޖުރިސްޕްރޫޑެންސް އޮތް ހިސާބަކީ. ވަކިން ހާއްސަކޮށް މި އިޝޫ، މި މައްސަލައިގަ މި އޮތް ޓެކުހުގެ ބޭނުމަށް މި، މާފުކުރައްވާ، ފައިނޭންޝަލް މުއާމަލާތްތަކުގަ މިނެގޭ ލޯންތަކާ ގުޅިގެން ޓެކުހަށް މިއަންނަ ސުވާލުތައް. އެއީ ލޯނެއްތޯ، އިކުއިޓީއެއްތޯ ބެލުމާ، ލޯނުގެ އިންޓްރެސްޓް އުނިކުރެވޭނެތޯ ބެލުމާ، މިކަމާ ގުޅޭ ގޮތުން މައިނާ އިންޓަނޭޝަނަލް މައްސަލައެއް، ސުޕްރީމް ކޯޓްގެ މައިނާ އިންޓަނޭޝަނަލް ލަބުވާން ލިމިޓެޑް އަދި މީރާ މައްސަލައެއް 2023 SC 45. އަޅުމެން ދެކޭ ގޮތުގަ އިއްޒަތްތެރި ފަނޑިޔާރު ކުރެއްވި ސުވާލަށް މިހާރު މި މައްސަލައިން ވަނީ ޖަވާބެއް ދެއްވާފަ. އެއީ ސުޕްރީމް ކޯޓުގެ މައިނާ މައްސަލައިގަ ވެސް އޮތީ މި މައްސަލަޔާ ހަމަ ދާދި އެއްގޮތަކަށް ކަން ހިނގާފަ. އެއީ ޓެކްސް އެޕީލް ޓްރައިބިއުނަލުން މި ނިންމަވަނީ، ޓެކްސް އެޕީލް ޓްރައިބިއުނަލް އެ މައްސަލައިގަ ވެސް އޮތް ސުވާލަކީ އިންޓްރެސްޓްގެ އަދަދު ޓެކުހުގެ ބޭނުމަށް އުނި ކުރެވޭނެތޯ ނުކުރެވޭނެތޯ. ޓެކްސް އެޕީލް ޓްރައިބިއުނަލުން އަމިއްލަ އިސްނެގުމަށް މި ނިންމަނީ އެ ލޯނަކީ، އަންޑަލައިން ޓްރާންސެކްޝަނަކީ ލޯނެއް ނޫނޭ، އިކުއިޓީއެކޭ. ހައިކޯޓުގަ އެ މައްސަލައިގެ ހަސްމުން ކުރެއްވި އެއްބަހުސަކީ އެގޮތަށް ޓެކްސް އެޕީލް ޓްރައިބިއުނަލަކަށް ނުނިންމޭނެޔޭ. އެހެންނަމަވެސް ހައިކޯޓުން ދެންނެވީ ލޯނެއްގެ އިންޓްރެސްޓް ޓެކުހުގެ ބޭނުމަށް ކެނޑޭތޯ ނުކެނޑޭތޯ ބެލުމަށް ކޮންމެހެން ވެސް އޭގެ ކުރިން ކުރަން ޖެހޭ ކަމެއް ކަމަށް ލޯނެއްތޯ ބެލުމަކީ. ސުޕްރީމް ކޯޓަށް އަނެއްކާވެސް އައީމަ ސުޕްރީމް ކޯޓުން މި ދަންނަވަނީ، އިއްޒަތްތެރި ފަނޑިޔާރު، ފަނޑިޔާރު މަހާޒް މި ދަންނަވަނީ، ހައިކޯޓުން ނިންމެވީ ޓެކްސް އެޕީލް ޓްރައިބިއުނަލްގަ ހަސްމުން ފާހަގަ ނުކުރާ ކަމަކަށް ޓެކްސް އެޕީލް ޓްރައިބިއުނަލުން ނިންމާފައި ނިންމުމަކަށް ތާއީދު ކުރައްވައޭ. އެހެންވީމަ ހައިކޯޓުގެ ނިންމުން ބާތިލޭ. އެމަ ހަމަ ޓްރީޓް ލައިކް ކޭސަސް އެލައިކްގެ އުސޫލުން މި މައްސަލައިގަ ވެސް އޮތީ އެއް ހުސޫމާތެއް، އެއް އިޝޫއެއް. އެއީ މި މައްސަލައިގަ ވެސް ޓެކްސް އެޕީލް ޓްރައިބިއުނަލްގަ ފާހަގަ ނުކުރާ ކަމެއް ލޯނެއްތޯ އިކުއިޓީއެއްތޯ. އަދި މީރާއިން އެ ލޯނުގެ ޓްރީޓްމަންޓް ބަދަލު ކުރެއްވި، ރިކޮގްނައިޒޭޝަން ބަދަލު ކުރެއްވި އެއްވެސް ނޫން، ލޯން ޑިސްރިގާޑެއް ވެސް ނުކުރައްވާ. މިހާރު ހައިކޯޓުގަ އެ ބޭފުޅުން ދުރުވެ ވަރަށް ގިނައިން އެބަ ދަންނަވާ ލޯން ޑިސްރިގާޑް ކުރެއްވި ވާހަކަ. އެހެންނަމަވެސް ޓެކްސް އެޕީލް ޓްރައިބިއުނަލްގަ އެއްވެސް އިރެއްގަ އޮތް ހުސޫމާތެއް ނޫން ލޯން ޑިސްރިގާޑް ކުރެއްވީތޯ. ޓެކްސް އެޕީލް ޓްރައިބިއުނަލްގަ އޮތް ސުވާލަކީ، ބީޕީޓީ ގާނޫނުގެ 11 ވަނަ މާއްދާގެ ހާގެ 5 ވަނަ ނަންބަރުގެ ދަށުން މި ލޯނަށް ނަގާފަވާ އިންޓްރެސްޓް 6%ގަ އުނިކުރެވޭނެތޯ ނޫންތޯ؟ އެ ސުވާލަށް ޓެކްސް އެޕީލް ޓްރައިބިއުނަލުން އަޅުމެންނާ އެއްކޮޅަށް ޖަވާބު ދެއްވި. އެއީ މީރާއިން ޓެކްސް އެޕީލް ޓްރައިބިއުނަލްގަ ދެންނެވީ ރިލޭޓެޑް ޕާޓީ ލޯނެއްވީމަ 11 ވަނަ މާއްދާގެ ހާގެ 5 ވަނަ ނަންބަރުގެ ދަށުން 6%ގަ ލޯން އިންޓްރެސްޓް އުނި ނުކުރެވޭނެ ކަމަށް. ޓެކްސް އެޕީލް ޓްރައިބިއުނަލުން ދެންނެވީ ރިލޭޓެޑް ޕާޓީއެއް ވި ލޯނެއް ވިޔަސް ނޫނަސް 11 ވަނަ މާއްދާގެ ހ ގެ 5 ވަނަ ނަންބަރު އެގޮތަށް އޮތަތީވެ އެ އިންޓްރެސްޓް އުނި ކުރެވޭނެ ކަމަށް. އަޅު ފާހަގަކޮށްލަން، ހައިކޯޓުން ވަރަށް ފަހުން ނިންމާފަވާ ސީޑީއެލްއެޗްޓީ މައްސަލަ އެއީ ހައިކޯޓުގެ 2021 އެޗްސީއޭ 274 އަދި 275. އެ މައްސަލަތަކުގަ ވެސް އަޅުމެން މި ދަންނަވާ ގޮތަށް އެއީ ރިލޭޓެޑް ޕާޓީ ލޯނެއް ވިޔަސް 11 ވަނަ މާއްދާގެ ހ ގެ 5 ވަނަ ނަންބަރު ތަތްބީޤު ކުރެވޭނެ ކަމާ، އެ މާއްދާގެ ދަށުން 6%ގެ އިންޓްރެސްޓް ކެނޑޭނެ، އުނި ކުރެވޭނެކަން ވަނީ ކަނޑައަޅުއްވާ ނިންމާފަ. އެހެންވީމަ، އެ ޓެކްސް އެޕީލް ޓްރައިބިއުނަލްގަ ނުދައްކާ ވާހަކައެއް މިހާރު މި މައްސަލައިގަ ވެސް ދައްކައިގެން މި އުޅެނީ. އެއީ ލޯނެއްތޯ އިކުއިޓީއެއްތޯ އަދި ޓެކްސް އެޕީލް ޓްރައިބިއުނަލުގެ މެމްބަރުންނަށް ފެނިވަޑައިގަތީ އެ 13 ޕޮއިންޓް ޓެސްޓް، އެއީ ޑިކްސީ ޑައިރީސް އަދި މިހާރު ނަމަ ޕެޕްސިކޯ މައްސަލައިގަ އޮންނަ 13 ޕޮއިންޓް ޓެސްޓު ތަތްބީޤު ކުރައްވާ އެ ބޭފުޅުން ނިންމެވީ މީ ލޯނެއް ނޫނޭ އިކުއިޓީއެކޭ. އެގޮތަކަށް ނުނިންމޭނެ އަދި އެގޮތަށް ނިންމުމުގެ ކުރިން އަޅުމެންނަށް އެކަމާ ގުޅޭ ގޮތުން ވާހަކަ ދެއްކުމުގެ ފުރުސަތެއް ނުދީ، ޓެކްސް އެޕީލް ޓްރައިބިއުނަލުން ނިންމާފަވާ ނިންމުމަކީ ބާތިލް ނިންމުމެއް ކަމަށޭ މި ވަނީ މައިނާ އިންޓަރނޭޝަނަލް މައްސަލަ، ސުޕްރީމް ކޯޓްގެ މައިނާ އިންޓަރނޭޝަނަލް މައްސަލައިން ބަލާއިރު. އެއީ އަޅުމެން އެ ނުކުތާގަ އިއްޒަތްތެރި ފަނޑިޔާރު ކުރެއްވި ސުވާލާ ގުޅިގެން ދައްކަން ހުރި ވާހަކަ. ޝުކުރިއްޔާ. އެ ސުވާލު. އަދި ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. މި މައްސަލާގަ މި ފަނޑިޔާރު ކުރެއްވި ސުވާލާ ގުޅޭ ގޮތުން ކޮންމެސް ވަރަކަށް ފާހަގަކޮށްލަން ބޭނުންވޭ. މި ފަނޑިޔާރު އެންމެ ފަހު އަޑުއެހުމުގަވެސް ފާހަގަކުރެއްވި ސުވާލު ދެން، މި ސުވާލާ ގުޅިގެން ފާހަގަކުރެއްވި ކަމެއް މި ހަސްމުން ދައްކާ ވާހަކަތަކުގެ މައްޗަށް ބިނާކޮށް، ޝަރީއަތަށް ފާހަގަ ކުރެވޭ ވާޤިޢާތަކަށް ބަލާ ޝަރީއަތުން ގޮތެއް ކަނޑައެޅިދާނެތޯ ނުވަތަ ނޫންތޯ. މި މައްސަލާގަ ކޮންމެސް ވަރަކަށް އެބަ ކަން އޮޅޭ ފަދައިކުން އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެބަ ވާހަކަ ދައްކާ. އިސްތިއުނާފް ރައްދުވާ ފަރާތުން އެ ފާހަގަކުރީ، މި މައްސަލާގަ އޮތް ހުސޫމަތަކީ ބީޕީޓީ ގާނޫނުގެ 11 ވަނަ މާއްދާގެ ހ ގެ 5 ވަނަ ނަންބަރުގަ މި ބަޔާންކުރާ ގޮތަށް އުނިކުރުންތައް އުނިކޮށްފަ މިއޮތީ ރަނގަޅުތޯ ނުވަތަ ނޫންތޯ. އެއީ ޓްރައިބިއުނަލަށް ޓެކްސްތަކާ ފަރާތުން ހުށައެޅި މައްސަލައެކޭ. ތެދު ވާހަކައެއް. ޓެކްސްތަކާ ފަރާތުން ހުށައެޅޭ ވާހަކަ. އެހެންނަމަވެސް، މި އަސްލު ކަން ވާގޮތަކީ ކޮބާތޯ އެބަ ބަލާލަން ޖެހޭ. މި އޮޑިޓްގަ މީރާއިން ނިންމާފަ މިއޮތީ 11 ވަނަ މާއްދާގެ ހ ގެ 5 ވަނަ ނަންބަރު އަޅުގަނޑު ހަނދާން ވާގޮތުން އޮޑިޓް ރިޕޯޓުގަ ބަޔާން ކޮށްފަވަކާ ވެސް ނީންނާނެ މި ލޯނާ ގުޅިގެން. މި ލޯނާ ގުޅިގެން، މި އިޝޫއާ ގުޅިގެން މީރާއިން ނިންމާފަ މިއޮތީ ޓެކްސްތަކާ ފަރާތުން ގުޅުންހުރި ފަރާތަކާ މެދުގަ ލޯނުގެ ނަމުގަ މުއާމަލާތެއް ކޮށްފަ އެބައޮތޭ. ގުޅުންހުރި ފަރާތްތަކުގެ މެދުގަ ހިނގާ މުއާމަލާތް އޮންނަން ވާނީ ގުޅުމެއް ނެތް ފަރާތަކުން ކުރާ އުސޫލުން ކަމަށް 29 ވަނަ މާއްދާގެ ކާފުގެ އެބަ ބަޔާން ކުރެގެ. އެހެންނަމަވެސް ޓެކްސްތަކާ ފަރާތުން މި މުއާމަލާތް ކޮށްފަ މިއޮތީ 29 ވަނަ މާއްދާގެ ކާފްގަ ބަޔާންކުރާ އުސޫލާ އެއްގޮތަކަށް ނޫނޭ. އެހެންވީމަ ޑިސްރިގާޑް 0%ކަށް ވެސް ނޫން ގެނައިކީ. މިއަދުގެ އަޑުއެހުމުގަސް މި ވާހަކަ ދައްކާއިރު މި ބަޔާންކުރަނީ މީރާ މިހާރު 0%ގަ ގެންނަ ވާހަކަ މި ދައްކަނީ. 0%ކަށް ނޫން ގެނައިކީ މުޅި ލޯން ޓްރާންސެކްޝަން އަޅުގަނޑުމެން ޓެކްސް ބިނާކުރެވޭ ފައިދާ ހިސާބު ކުރުމުގަ ނުހިމެނޭނެ ކަމަށް ނިންމީ. އެހެންވީމަ ހިސާބުން އެ ޓްރާންސެކްޝަން ޑިސްރިގާޑް މި ވެގެން ދަނީ. މިކަން އެނގޭނެ އޮޑިޓް ރިޕޯޓުގެ 3.1ގެ ލީގަލް ރެފަރެންސަށް ބެލިޔަސް. 3.1ގެ ފައިންޑިންސްގެ ވާހަކަ ދައްކާނީ ރިކޮމެންޑޭޝަންއަކީ ކޮބާކަން އަޅުމެން ބަޔާންކޮށްފަ އިންނާނީ ލީގަލް ރެފަރެންސަކަށް އިންނާނީ ބީޕީޓީ ގާނޫނުގެ 29 ވަނަ މާއްދާގެ ޖީއަށް ހަވާލާދީފަ. އެއީ ކާފް. ބައްލަވާ ފަނޑިޔާރު، މި މައްސަލާގަ ދެން އިސްތިއުނާފް ކުރާ ފަރާތުން މި ފާހަގަ ކުރަނީ ޓްރައިބިއުނަލްގެ މަރުހަލާގަ ނުދައްކާ ވާހަކަތަކެކޭ މި ޑެޓް އިކުއިޓީ ޓެސްޓާ ގުޅިގެން. އެއަށް ފުރަތަމަ ޖަވާބެއް ދޭ އިރުގަ ފާހަގަ ކުރަން ޖެހޭ ކަންތައްތަކަކީ ކޮން ވާހަކަތަކެއްތޯ ޓްރައިބިއުނަލް މަރުހަލާގަ މި ދެކެވުނީ. ޓެކްސްތަކާ ފަރާތުން މި ދަންނަވަނީ 11 ވަނަ މާއްދާގެ ހ ގެ 5ގަ 6% އެބައޮތޭ، އެހެންވީމަ 6% އުނި ކުރެވެން ޖެހެނީ. މީރާއިން އޭގެ ރައްދުގަ މި ދަންނަވަނީ ބީޕީޓީ ގާނޫނުގެ 29 ވަނަ މާއްދާގަ އެބައޮތޭ ގުޅުންހުރި ފަރާތްތަކަކުން ވަކި ގޮތަކަށް ކުރަން ޖެހޭނެ މިވެނި ކަންތައްތަކެއް މިވެނި މި ލޯނުގަ ނުހިމެނެޔޭ، 56 މިލިއަން ދީފަ މި އޮތް އިރުގަ ސެކިއުރިޓީއެއް ނެތޭ، ރީޕޭމަންޓްތައް ކަމަކު ނުދެޔޭ، ގިއަރިން ރޭޝިއޯ ނުލާހިކު މަތިކޮށްނޭ މިއުޅެނީ، މީކީއެ ގުޅުމެއް ނެތް ފަރާތަކުން ކުރާ ގޮތަކަށް ނޫނޭ މިކަން ކޮށްފަ މިއޮތީ. އެހެންވީމަ މިއީ 29 ވަނަ މާއްދާ ކާފްގެ ދަށުން ނުހިމެނޭނެ ލޯނެއް ކަމަށޭ މި ނިންމަނީ. ސުވާލަކީ، މީރާއިން މިގޮތަށް ވާހަކަ ދެއްކުމާ ޑެޓް އިކުއިޓީއާ ގުޅިގެން ވާހަކަ ދެއްކުމާ މި ދެ ފަރަގަކީ ކޮބާތޯ؟ އެކައުންޓިން ހަމަޔަށް ބަލާއިރު، އިއްޒަތްތެރި ފަނޑިޔާރު، އެކައުންޓިން އުސޫލުތަކަށް ބަލާއިރުގަ މި ގުޅުމެއް ނެތް، ގުޅުން ހުރި ފަރާތަކުން މިއުޅެނީ ލޯނެއް ދީގެން އަދަދުތަކެއް ދީފަ މިއޮންނަނީ އެ ލޯނުގެ އަސްލަށް ބަލާ، 29 ވަނަ މާއްދާގެ ކާފްގަ މި ބުނަނީ އަސްލަށް ބަލާށޭ. އެ އަސްލަށް ބަލާއިރުގަ އެ ލޯން އޮންނަން ޖެހެނީ ގުޅުމެއް ނެތް ފަރާތަކުން ކުރާ ގޮތަށޭ. އަސްލަށް ބަލާއިރު އެއީ ގުޅުމެއް އޮތް ފަރާތަކުން ކުރާ ގޮތަކަށް މުއާމަލާތެއް ކޮށްފަ އޮތް ކަމަށް ބެލެވޭ ކަމުގަ ވާނަމަ، އޭތި ނުވާނެ ޑެޓަކަށް، އޭތި ވާނީ ގުޅުންހުރި ފަރާތަކުން ދީފައި ރައުސުލްމާލަކަށް. މިއީ ޑެޓް އިކުއިޓީ ޓެސްޓުގަވެސް މި ދައްކާ ވާހަކައަކީ، މިއީ ޓްރައިބިއުނަލް މަރުހަލާގަވެސް މި ދެކެވުނު ވާހަކައަކީ. ގުޅުމެއް ނެތް ފަރާތަކުން ކުރާ ގޮތަކަށް ނޫނޭ މި މުއާމަލާތް ކޮށްފަ އިންނަނީ ލޯނެއް ކަމަށް އެ ފަރާތުން ބަޔާން ކުރާއިރުގަ، އޭގެ ނަތީޖާއަކަށް ވާނީ އެގޮތަށް އޮތްގޮތަކަށް ވާނަމަ، ގުޅުމެއް ނެތް ފަރާތަކުން ކުރާ ގޮތަށޭ މީތި އޮތީ، އޭގެ ނަތީޖާއަކަށް ވާނީ އެ ލޯނު ނޫނީ އެ ފަންޑު އިކުއިޓީއަކަށޭ މި މީރާއިން އެ ބުނަނީ. އެ ވާހަކަ އަޅުމެން މެންޝަން ނުކުރިސް. އެއީ އަޅުމެން ބުނަނީ އެކައުންޓިން އުސޫލުތަކަށް ބަލާއިރު އޮންނަ ކަމަކީ މިއީ. ޓްރައިބިއުނަލް މަރުހަލާގެ ޑެޓް އިކުއިޓީ ޓެސްޓް އެ ވާހަކަ މެންޝަން ކޮށްފަ ނެތުމަކީ މިއަށް ވާހަކަ ނުދެއްކެވެނީތޯ؟ އެ ވާހަކައިން އަޅުމެން މި ދައްކަނީ ޑެޓް އިކުއިޓީ ޓެސްޓުގަވެސް މި ދައްކަނީ މި ވާހަކަ. ޑެޓް އިކުއިޓީ ޓެސްޓުގަވެސް މި ބަލަނީ ހަމަ މި ރިލޭޓެޑް ޕާޓީތަކުން ހިނގާ މުއާމަލާތްތަކުގެ ޓްރާންސްފާ ޕްރައިސިން އުސޫލުގަ މި އޮންނަނީ ޑެޓް އިކުއިޓީ ޓެސްޓެއް ނޫނީ 13 ނޫނަސް ހަމައެކަނި ޑެޓް އިކުއިޓީ ޓެސްޓު ޑިކްސީ ޑެއިރީ ކޭސްގެ 13 ފެކްޓަރސްތަކަށް މި އޮންނަނީ. އެނޫން ފެކްޓަރސްތަކެއް ވެސް އެބަހުރި. އެ ފެކްޓަރސްތަކަށް ބަލާށޭ ބައްލަވާފައޭ އެއީ ޑެޓެއްތޯ ނޫނީ އިކުއިޓީއެއްތޯ ބަލަން. ދިވެހިން ބުނާނަމަ ލޯނެއްތޯ ނޫނިއްޔާ ރައުސުލްމާލެއްތޯ މި ދެކެވެނީ. އެއަށް މި ވާހަކަ ދެކެވެނީ. އެހެންވީމަ ޓްރައިބިއުނަލް މަރުހަލާގަ ނުދައްކާ ވާހަކަތަކެއް ނޫނޭ ހަގީގަތުގަ މިއީކީ. މަހުޟަރުތަކަށް ބެއްލެވިޔަސް، އަޅުމެންގެ ފަރާތުން ހުށަހެޅި ޖަވާބު ފޯމްތަކަށް ބެއްލެވި ނަމަވެސް އެނގޭނެ މީކީ ޓްރައިބިއުނަލް މަރުހަލާގަ ނުދައްކާ ވާހަކަތަކެއް ނޫނޭ. އެ ވާހަކަތަކެކޭ މި ދެކެވެނީ، ބޭނުންކުރާ ފްރޭޒިން ހަމައެކަނި އެފަރާތުން އެ ބަޔާންކުރާ ފްރޭޒިން އެއްކަމަށް ވާނަމަ. މައިނާގެ މައްސަލާގަ ވެސް ދާދި އެއްގޮތަކަށް ގޮއްސަ އޮތީ. މައިނާގެ މައްސަލާގަ ވެސް ސުޕްރީމް ކޯޓުން ނިންމާފަ އޮތީ ޑެޓް އިކުއިޓީ ޓެސްޓަށް ވާހަކަ ދެކެވިފަ ނުވާތީވެ އެއަށް ގޮތެއް ކަނޑައެޅިދާނެ ކަމަށް ނުދެކޭ ކަމަށް. އެކަމަ އަޅުމެން މި ދައްކާ ވާހަކަޔަކީ މައިނާގެ މައްސަލާގަ އެފަދައިން އެ ބަޔާންކޮށްފަ އޮތްކަމުގަ ވީ ނަމަވެސް، މި މައްސަލާގަ ހަގީގަތުގަ އެ ވާހަކަތަކެއް އަޅުމެން މި ދެކެވެނީ. އެހެންވީމަ ޓްރައިބިއުނަލް މަރުހަލާގަ މިއީ ނުދެކެވޭ ވާހަކަތަކެކޭ ބުންޏަކަސް އެއީ ހަގީގަތާ އެއްގޮތަށް ދެކެވޭ ވާހަކަ ކަމުގަ ނޫނީ ފާހަގަކުރެވޭ ނުކުތާތަކަކަށް ނުވާނެ. މިއީ ހަމަ ދެކެވިފަ އޮތް ވާހަކައެއް. މި ވާހަކަތައް މުޅިން ވެސް މި ދެކެވެނީ. ޑެޓް އިކުއިޓީ ޓެސްޓަށް ވާހަކަ ދައްކާއިރު ވެސް ހަމަ މި ވާހަކަތައް ދެކެވެމުން ދާނީ. އެހެންވީމަ ޓްރައިބިއުނަލް މަރުހަލާގަ ނުދެކެވޭ ވާހަކައެއް ކަމަކަށް ނުބެލެވޭނެ. އެހެންވީމަ އަޅުމެން ދެކެ މި ނުކުތާއަށް މި މަރުހަލާގަ ވެސް ހަމަ ފަނޑިޔާރުންނަށް ގޮތް ކަނޑައެޅިދާނެ ކަމަށް. ވިދާޅުވެފާނެތަ މިހާރު ޓެކްސް މައްސަލަތަކުގަ ޓެކްސް ނެގޭ މާއްދާ މިސާލަކަށް ޓްރައިބިއުނަލް ފައިންޑިން ނޫނީ ހަމަ ކޯޓުގެ، މި ކޯޓުގެ ފައިންޑިން މި ފާހަގަކުރެވުނީ މާއްދާ ބަދަލުވި ކަމަށް. އެ ހާލަތުގަ ކިހިނެއްތޯ އަމަލު ކުރެވޭނީ؟ މާއްދާ ބަދަލުވީ ތި ވިދާޅުވަނީ ކިހިނެއްތޯ؟ މިސާލަކަށް، 25 ވަނަ މާއްދާގެ އަކުރު ތަފާތުވީ. ބީޓީ ގާނޫނުގެ ތިބޭފުޅުންގެ އޮޑިޓުގަ ހަވާލާ ދެއްވަނީ މިވެނި މާއްދާއެއްގެ ދަށުންނޭ ޓެކްސް މި ނެގެނީ. ދެން އެކަމަކު ޓްރައިބިއުނަލް ފައިންޑިން މި ފާހަގަ ކުރެވުނީ އެއީ ނޫނޭ އަސްލު ރިލެވެންޓް މާއްދާއަކީ. މި ޓްރާންސެކްޝަނަށް އެޕްލައި ވެގެން ދާނީ މިވެނި މާއްދާއެކޭ. އެފަދަ ހާލަތެއްގަ ކިހިނެއްތޯ ޓެކްސް މުއާމަލާތްތަކުގަ އަމަލު ކުރެވޭނެ؟ ހަގީގަތުގަ ވަކި މާއްދާތަކެއްގެ ވަކި ކަންތައްތަކެއްގެ ވާހަކަ މި ދެކެވެނީ. އެހެންވީމަ ވަކި މާއްދާއެއް ބަދަލުވާ ކަމުގަ ވާނަމަ، މުޅި މުއާމަލާތް ބަދަލުވެގެން ނޫނިއްޔާ މި އެޔަށް ދޭ ފަރުވާ ބަދަލުވެގެން ދޭ. މިސާލަކަށް 29 ވަނަ މާއްދާ 29އާ 11އާ ދައްކާއިރު، 29ގަ މި ދައްކަނީ ޓްރާންސްފާ ޕްރައިސިންގ އުސޫލު، އެ ގުޅުން ހުރި ފަރާތްތަކުން މެދުގަ ހިނގަން ޖެހޭ އުސޫލުތައް ކިޔާދެނީ. 11 ވަނަ މާއްދާގަ މި ދައްކަނީ ޑިޑަކްޓް ނުކުރެވޭނެ އަދަދުތަކެއް، އުނި ނުކުރެވޭނެ ކަންތައްތަކެއް. މިސާލަކަށް 6%ގެ އިތުރުވާ އިންޓްރެސްޓް އުނި ނުކުރެވޭނެ. އެ މާއްދާ ބަދަލުވާ ކަމުގަ ވާނަމަ، އެ އުސޫލު ވެސް ތަފާތު ވެގެން ދާނެ. އެ ހާލަތުގަ ކިހިނެއްތޯ ހަދަން ޖެހޭނެ؟ މިސާލަކަށް މައިނާ އެޕްލައި ކޮށްލާފަ ނޫނީ އާއްމު ދެން ހުރި ޓެކްސް މައްސަލަތަކާ ގުޅިގެން މިސާލަކަށް ޕޮއިންޓް މައްސަލަތަކުގަ ޕޮއިންޓް. އަޅުމެން ދެކޭ ގޮތުގަ ނަން މިހާރު ހަނދާނެއް ނެތް. އަޅުމެން ދެކޭ ގޮތުގަ ހަގީގަތުގަ ކޮންމެ މައްސަލަޔަކަށް ވެސް ވަކިވަކި ވާގިޔަތަކަށް ބައްލަވާފަ ގޮތެއް ކަނޑައަޅަ، ވަކި މައްސަލައެއްގަ ވަކި ގޮތަކަށް ނިންމާފަ އޮތޭ ކިޔާފަ ހުރިހާ ހުސޫމަތަކަށް އެއްގޮތަކަށެއް ނުގެންދެވޭނެ. މި އުޅެނީ ބަސްބުނުމުގެ ފުރުސަތު ދިނުމާ ގުޅޭ ގޮތުން މި ސުވާލު މި އުފެދެނީ. ކޯޓަށް ހަސްމުންގެ ފަރާތުން ދެންމެ ފާހަގަކުރައްވައިފި މި މައްސަލާގަ އޮތް ބަހުސަކީ މީކަން މީގެ ސީދާ އިބާރާތް ބޭނުން ނުކުރެވުނަސް. އެހެން ފައިންޑިންއަކަށް އާދެވިއްޖެ ކަމަށް ވެއްޖެއްޔާމު ދެން ޓްރައިބިއުނަލްއިން ނޫނިއްޔާމު ކޯޓުން ކިހިނެއްތޯ ޝުޖާ އިސްމާއިލްގަ ކަނޑައެޅިފައި އުސޫލު ތަތުބީޤު ކުރުމުގަ ނޫނިއްޔާ ޓެކްސް މައްސަލަތަކަށް ހާއްސަކޮށް ކިހިނެއްތޯ އެ އަލުން ޓެކްސް ކަނޑައަޅަން ފޮނުވަނީތޯ؟ މިހާރު ނިމިފަ ހުރި މައްސަލަތަކަށް ބަލާއިރު ސުޕްރީމް ކޯޓުން މޯލްޑިވްސް ޕެންޝަންގެ މައްސަލަ ނިންމަވާފައި އެބައިން. މި އަލުން އަދަދު ކަނޑައަޅަން ނޫނީ އަލުން މި ކަން އޮތްގޮތް ބަދަލު ކުރާ ކަމުގަ ވާނަމަ ކަނޑައަޅަން ޖެހޭ އުސޫލު. އަލުން އަދަދު ކަނޑައެޅުމާ ގުޅޭގޮތުން ސުޕްރީމް ކޯޓުން ވެސް ނިންމަވާފަ އޮތީ މި ވަކި ގޮތަކަށް މި މިސާލަކަށް މާއްދާ ތަފާތުވާ ކަމުގަ ވާނަމަ އެގޮތަށް އަމަލު ކުރުމަށް އަނެއް ޓްރައިބިއުނަލްއަށް އެންމެ އިންސާފުވެރި ގޮތަކަށް ނިންމިދާނެޔޭ. ޓްރައިބިއުނަލުން ނިންމާ ކަމުގަ ވާނަމަ، އަޅުގަނޑު މި ދައްކަނީ ޕެންޝަންގެ ވާހަކަ ނޫންތޯ. ޕެންޝަންގަ ޓްރައިބިއުނަލަށް ވަކި ގޮތަކަށް ނިންމި. އަދަދު ކަނޑައެޅުން ގޯސްވެގެން މީރާއެއްގެ މައްޗަށް އަލުން ކަނޑައަޅަން އެނގި މީރާއިން ކަނޑައެޅި އަދަދު ބާތިލްކޮށްފަ، އޮޑިޓް ރިޕޯޓް ބާތިލްކޮށްފަ. ސުޕްރީމް ކޯޓުން ނިންމަނީ އެގޮތަށް ކަނޑައެޅިދާނެޔޭ ޓްރައިބިއުނަލަށް ފެންނަ އެންމެ ރަނގަޅު ގޮތަކަށް. ޓްރައިބިއުނަލަށް ފެނުނީ މީރާއިން އެ އަދަދު އަލުން ކަނޑައަޅާށޭ. އެހެން ވެއްޖެ އެގޮތަށް ވެސް ކަނޑައެޅިދާނެ. އެހެން ނޫނީ އޭގެ ނަތީޖާއަކަށް ވެގެން ދާނީ ދައްކަން ޖެހޭ ދައުލަތަށް ލިބެން ޖެހޭ ޓެކުހެއް ނުލިބިގެން ދިޔުމޭ. އެހެންވެ ދައުލަތަށް ލިބެން ޖެހޭ ޓެކުހެއް ނުލިބިދާ ހާލަތެއް މެދުވެރިވާ ކަމުގަ ވާނަމަ، ބަދަލުކުރުމުގެ ފުރުސަތު ވެސް ހަމަ އެ ކޯޓަކަށް ލިބިގެން ވާކަމަށް އަޅުގަނޑުމެން ދެކެން. ދެން ސުޕްރީމް ކޯޓްގެ ޕެންޝަންގެ މައްސަލާގަ އުސޫލު އެއްވެސް ވަރަކަށް މި މައްސަލަ ތަތުބީޤު ކުރެވިދާނެތަ؟ އަޅުގަނޑު ގަބޫލެއް ނުކުރަން މި މައްސަލާގެ އުސޫލު ތަތުބީޤު ކުރެވިދާނެ ކަމަށް. މި މައްސަލާގެ މި އޮންނަނީ ތަފާތު ހުސޫމާތެއް. އެއީ މި ވަކި ގޮތަކަށް މުއާމަލާތް ކޮށްފަ އޮތީ، މި ވަކި މުއާމަލާތެއް ވަކި ގޮތަކަށް ކޮށްފަ އޮތީމަ، އެ މުއާމަލާތް ޓެކްސް ބިނާ ކުރެވޭ ފައިދާ ހިސާބު ކުރުމުގަ ހިމެނިދާނެތޯ ނުވަތަ ނޫންތޯ މި ބަލަނީ. ހިމެނޭނެ ކަމަށް ނިންމާ ކަމުގަ ވާނަމަ ޓެކްސް ދައްކާ ފަރާތުން ކަނޑައަޅާފަ މިއޮތީ 6%ގަ ބަޔަން ހުށަހަޅާފަ މިއޮތީ ރަނގަޅު ކަމަށް ނިންމިދާނެ. އެކަމަށް ނުހިމެނޭނެ ކަމަށް ނިންމާ ކަމުގަ ވާނަމަ އަޅުމެން މި ބަޔާން ކުރި މި މުއާމަލާތް ޑިސްރިގާޑް ކުރެވިގެން ދާނެ. ރޮބިންސަން ފަރާތަށް ހަމަ އެއީ ސުވާލު. ދެންމެ ފަހުން ޝަރީއަތުން ކުރި ސުވާލާ ގުޅިގެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އިއްޒަތްތެރި ފަނޑިޔާރުގެ ސުވާލަކަށް ވެލައްވާފަ ވަނީ މިސާލަކަށް ޓެކްސް މައްސަލައެއްގަ ފަނޑިޔާރުންނަށް ފާހަގަ ކުރެވުނީ ކަމަށް ރަނގަޅު ނޫން މާއްދާއެއް ނޫނީ އެއަށްވުރެ އެކަށީގެންވާ އެހެން ނޫނީ އެއަށްވުރެ ފުރިހަމަ އެއަށްވުރެ އެޕްލިކަބަލް މާއްދާއެއް ކަމަށް ވަންޏާ ދެން ކިހިނެއްތޯއޭ ފަނޑިޔާރުން ކަން ކުރައްވަން ޖެހޭނީ. އިއްޒަތްތެރި ފަނޑިޔާރު ކުރީ ދުވަހުގެ އަޑުއެހުމުގަ ކުރެއްވި ސުވާލު، އެ ދެވަނަ ސުވާލުގެ ޖަވާބު ދެއްވަމުން ވެސް އަޅުމެންނަށް ކޮންމެސް ވަރަކަށް އެ ވާހަކަ ދެއްކިއްޖެ. އެ ސުވާލަކީ ވަނީ ފެކްޗުއަލް ކަމެއް ނޫން، ގާނޫނީ ކަމެއް ފަނޑިޔާރަށް ފާހަގަ ކުރެވިއްޖެޔާ ދެން ކިހިނެއްތޯއޭ ކަން ކުރަން ޖެހޭނީ. އަޅުމެން ދެކޭ ގޮތުގަ ސުޕްރީމް ކޯޓުން ނިންމާފަވާ މީޑިއާ ނެޓް މައްސަލަ، އެއީ ހަމަ ޓެކްސް މައްސަލަ، އެއީ ސުޕްރީމް ކޯޓްގެ 2016 SCA 23. އެ މައްސަލައިން އެކަމުގަ ކަން ކުރަން ޖެހޭ ގޮތެއް އެބަ އެނގިލައްވާ. އެއީ ގާނޫނީ ކަމެއް. އެ މައްސަލައިގަ މީރާއިން ވެސް މީޑިއާ ނެޓުން ވެސް ފާހަގަ ނުކުރައްވާ މާއްދާއެއް، އިދާރީ ގާނޫނުގެ 49 ވަނަ މާއްދާގެ ށަވިޔަނި. އެހެންނަމަވެސް އިއްޒަތްތެރި ފަނޑިޔާރުންނަށް، ސުޕްރީމް ކޯޓްގެ އިއްޒަތްތެރި ފަނޑިޔާރުންނަށް އެ މާއްދާ ފާހަގަ ކުރެވިގެން އެ މާއްދާއާ މެދު ގޮތެއް ނިންމެވި، އެ މާއްދާ ތަތްބީޤު ކުރައްވާ. އެހެންނަމަވެސް ފަނޑިޔާރުން ކުރެއްވި ކަމަކީ އެ މާއްދާއާ މެދު ގޮތެއް ނިންމުމުގެ ކުރިން ދެ ހަސްމު ވާހަކަ ދެއްކުމުގެ ފުރުސަތު، އެކަށީގެންވާ ފުރުސަތެއް ދިނުން. އަޅުމެން މި ދަންނަވަނީ މި މައްސަލައިގަ އަޅުމެންނަކަށް އެފަދަ ފުރުސަތެއް ނުއެއް ދެއްވައޭ. މީރާއަކަށްވެސް އެކަމާމެދު އަދި މިހާތަނަށްވެސް ހަމަ އެއްވެސް ޖަވާބެއް ނުދެއްވޭ. އެއީ އަޅުމެންނަށް އެ ފުރުސަތު ދެއްވި ކަމަކަށް މީރާއަކަށް ނުއެއް ދެންނެވޭ. އެހެންވީމަ އަޅުމެންނަށް ނުދެއްވާ ފުރުސަތެއް އޮއްވާ، އަނެއްކާ މި މައްސަލައިގަ ވެސް ގާނޫނީ ކަމެއްވިޔަސް، ފެކްޗުއަލް ކަމެއްވިޔަސް، އަޅުމެން މި ދަންނަވަނީ ޓްރައިބިއުނަލަކަށް ކަނޑައެއް ނޭޅޭނެ އަމިއްލަ އިސް ނެގުމަށް. އަޅުމެން އޭގެ ގާނޫނީ ސަބަބުތައް ވެސް ދެއްވައިފިން، ދީފިން ކުރިން. އެ އެޑްވަސޭރިއަލް ނިޒާމެއް ކަމާ، ގާނޫނުއަސާސީގެ ދަށުން ލިބިދޭ އަދުލުވެރި ޝަރީއަތެއް ކުރުމުގެ ހައްގާ، އިސްތިއުނާފް ކުރުމުގެ ހައްގާ، މިފަދަ ހައްގުތަކަށް ވެސް އަރައިގެން ގަނެވެނީ އޭގެ ނަތީޖާއެކޭ. ދެން މި ހުރިހާ ކަމެއް މިހާރު ނިމިފަ މި އޮންނަނީ ރޮބިންސަން، މާފުކުރައްވާ، މައިނާ މައްސަލާގެ ސުޕްރީމް ކޯޓްގެ. އެހެންވީމަ ސުޕްރީމް ކޯޓްގެ މައިނާ މައްސަލައިން މިހާރު މި އެނގެންދާ ކަމަކީ، ފެކްޗުއަލް ކަމެއް ވެސް، ގާނޫނީ ކަމެއް ވެސް އަދި އަޅުމެން ހަވާލާ ދިން ޔޫސުފް ރިޒާ މައްސަލަ، އެ ހުރިހާ މައްސަލަ އެއްކޮށް ކީމަ މި އެނގެނީ ފެކްޗުއަލް ކަމެއް ވެސް، ގާނޫނީ ކަމެއް ވިޔަސް ފަނޑިޔާރަށް ފާހަގަ ކުރެވިއްޖެ ކަމަށް ވަނީ ނަމަ، އެންމެ ކުޑަ މިނުން ހަސްމުން އެކަމަކާ މެދު ދެކޭ ގޮތް ބަޔާން ކުރުމަށް އެކަށީގެންވާ ފުރުސަތެއް ދޭން ޖެހޭކަން. އެއީ އެ ސުވާލާ ގުޅޭގޮތުން އަޅުމެން ފާހަގަކުރަން. މީރާގެ އެޕީލްގަ އެބަ ފާހަގަކުރައްވާ ލެޖިޓިމޭޓް އެކްސްޕެކްޓޭޝަންގެ ދެވަނަ ނުކުތާ. މިހާރު ފަހުގެ ސްޓޭންޑްތައް އެޕްލައި ކުރާއިރުގަ އެއްވެސް ބަދަލެއް އާދޭތޯ؟ އާދެ، އަޅުމެންގެ ނާދެ. ނާދެ. ރޮބިންސަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އެންމެ ފަހުން ލެޖިޓިމޭޓް އެކްސްޕެކްޓޭޝަންގެ ވާހަކަ ދެކެވިފަ ވަނީ ކޯސްޓްލައިން މައްސަލައި ސުޕްރީމް ކޯޓްގެ. ދެން އޭގެ ފަހުން މައިނާ މައްސަލައިގަ ވެސް ދެއްކިފަވޭ. އެހެންނަމަވެސް މައިނާ މައްސަލައިގަ ވެސް ހައި ކޯޓުގަ އެ ވާހަކަ ނުދެއްކޭތީވެ އެ އުސޫލު ތަތްބީޤު ކުރެވޭ ގޮތެއް ނުވި. އެހެންވީމަ އެ މައްސަލައިގަ އެކަމާ މެދު ގޮތެއް ކަނޑައެޅިފައެއް ނުވޭ. ކުރުކޮށް ދަންނަވާ ކަމަށް ވަނީ ނަމަ، އަޅުމެންގެ ރައްދަކަށް ބަދަލެއް ނާދޭ. ހަމަ އެ އުންސުރު، އެ ޓެސްޓް އެޕްލައި ކުރެވޭނެ ކަމަށް އަޅުމެން ދެކެނީ. ޝުކުރިއްޔާ. މި ކުރީ ދުވަހުގެ އަޑުއެހުމުގަވެސް އަޅުގަނޑަށް ހީވަނީ ފާހަގަކޮށްލެވިފަހެން ވަނީ. އެހެންނަމަވެސް ހަމަ ރެކޯޑަށްޓަކާ އަދި އިތުރަށް ޔަގީންކޮށްލުމުގެ ބޭނުމަށް އިނގޭތޯ. މި ރޮބިންސަންގެ ފަރާތުން މައްސަލައިގެ އިސްތިއުނާފްގެ އެދިވަޑައިގަންނަވާ ގޮތްތައް ކުޑަ އިސްލާހެއް ގެންނަން ވެގެން ސިޓީއެއް ފޮނުވާފަވާނެ. އެ މީރާއަށް ލިބިވަޑައިގެންފަވާ ކަމަށް އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވެއްޖެއްޔާ ކުރީ ދުވަހު. އެ ކަން ތިބޭފުޅުންގެ ނޯޓިސްއަށް އައިސް އަދި ތިބޭފުޅުންގެ އެއާ ގުޅޭގޮތުން އިއުތިރާޒެއް އޮތްތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑުމެންގެ ފަރާތުން އިއުތިރާޒެއް ނެތް އިނގޭތޯ. ދެ ފަހުގެ ފުރުސަތު އަރުވާނެ ވައިންޑް އަޕް ކުރުމަށް ފުރަތަމަ މީރާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުގަނޑު މިޝާ. މި މައްސަލާގަ މައިގަނޑު ގޮތެއްގަ މި އަޅުމެންގެ ހުށަހެޅި އިސްތިއުނާފްގަ މި ދެކެވުނު ވާހަކަތަކަކީ މި ދެ އިސްތިއުނާފެއް އަޅުމެން ހުށަހެޅީ. އެއް އިސްތިއުނާފީ ނުކުތާއަކީ 10 ވަނަ މާއްދާ، މި 11 ވަނަ މާއްދާއާ ގުޅިގެން ގޮތެއް ކަނޑައަޅުއްވާފަވާ އިރުގަ، 11 ވަނަ މާއްދާއާ ގުޅިގެން ގޮތެއް ކަނޑައެޅުއްވެން ޖެހޭނެ 10 ވަނަ މާއްދާގެ ހާގެ އާންމުކަން އުނިނުވާ ގޮތުގެ މަތިން ކަމަށް އަޅުމެން ފާހަގަކޮށް ހުށަހެޅި ނުކުތާ. ދެން އެންމެ ފަހުގެ އަޑުއެހުމަކަށް އަޅުން ހަނދާންވާ ގޮތުން ވެއްޖެއްޔާ ވާހަކަ ދެއްކެވުނު އިރުވެސް ފާހަގަކުރި ކޮންމެސް ވަރަކަށް މި ނުކުތާއަށް އަޅުމެންގެ މި ނުކުތާ ފާހަގަކުރީ އެންމެ ފުރިހަމަ ރިއާޔަތްކޮށްފަ ނުވާ ކަމަށޭ ކިޔާފަ އަޅުމެން މި ފާހަގަކުރީ އަޅުމެންނަށް ޓްރަޔަލް ރިޕޯޓް ޓްރައިބިއުނަލުން ނިންމާފަ ރޮބިންސަންގެ ޓްރަޔަލް ރިޕޯޓް ކިޔާލާއިރުގަ އެފަދައިން އަޅުމެންނަށް މާނަ ދޭހަވާތީވެ. އެހެންނަމަވެސް ސީޑީއެލްއެޗްޓީ މައްސަލާގަ ވެސް ކޮންމެސް ވަރަކަށް މިހާރު މި އަޅުމެންގެ މި ހުސޫމާތް ކްލިއާ ވެސް ކޮށްދީފަ އެބަ އޮވޭ. މި ނުކުތާ ގުޅިގެން އަޅުމެން ފާހަގަކުރި ކަންތައްތަކާ ގުޅިގެން އެ މައްސަލާގަވެސް މި ފާހަގަކުރަނީ 11 ވަނަ މާއްދާގަ މި އަޅުމެން މީގަ މި ފާހަގަކުރަނީ މި ޓްރައިބިއުނަލުން ނިންމާފަ އޮތީ ބޮނަފައިޑް ލޯނެއް ކަމުގަ ވާނަމަ 11 ވަނަ މާއްދާގެ ހާގެ ފަހެއްގެ ދަށުން މި އުނިކުރެވިދާނެ ކަމަށް. ދެން އަޅުމެން އުފެއްދި ހުސޫމާތަކީ ބޮނަފައިޑް އަދި ކޮންމެ ލޯނަކަސް 11 ވަނަ މާއްދާގެ ހާގެ ފަހެއްގެ މަތިން އުންޏެއް ނުކުރެވޭނެޔޭ. އެ މުއާމަލާތް 10 ވަނަ މާއްދާގެ ހާގެ އާންމުކަން އުނިނުވާ ގޮތަށޭ އޮންނަން ވާނީ އުނިކުރެވެން ވެސް. 10 ވަނަ މާއްދާގެ ހާގެ އެބަ ބަޔާންކުރޭ އާމްދަނީ ހޯދުމުގެ މަޤްޞަދުގަ ހިނގާފަވާ ލޯނުތަކެއް، ހަރަދުތަކެއް އުނިކުރެވޭނީ. އެހެންވީމަ، އާމްދަނީ ހޯދުމުގަ ބޮނަފައިޑް ލޯނެއް ވެސް އާމްދަނީ ހޯދުމުގެ މަޤްޞަދުގަ ނޫން ގޮތަށް ހިނގާފަ އޮތީ އެ ހަރަދެއް އުނިކުރެވިގެން ނުވާނެ ކަމަށޭ އަޅުމެން ދެކެނީ. ޓްރައިބިއުނަލްގެ ނިންމުމުން އެކަންކަމަށް އަޅުމެންނަކަށް މާނަ ދޭހަނުވާ ކަމަށް ފާހަގަކުރި. ދެން އަޅުމެން ދެވަނަ ނުކުތާއާ ގުޅިގެން ފާހަގަކުރީ ލެޖިޓިމޭޓް އެކްސްޕެކްޓޭޝަނާ ގުޅިގެން. ދެން އެއާ ގުޅިގެން ކޮންމެސް ވަރަކަށް ހަމަ ފުދޭވަރަކަށް ތަފްސީލްކޮށް ވާހަކަ ދެކެވިފަވާތީވެ މާ ތަފްސީލަކަށް އަޅުން ނުދާނަން. އަޅުމެން ހަމަ ފާހަގަކުރީ ޓްރައިބިއުނަލްގެ ނިންމުމުގަ 2012-13ގަ އޮޑިޓް ރިޕޯޓު ނުރަނގަޅު ކޮށް ނިންމާފަ އޮތީއޭ ކަމަށް ބަޔާންކޮށްފަ އޮތުމަކީ ރަނގަޅު ނިންމުމެއް ނޫނޭ. އަޅުމެން ގަބޫލެއް ނުކުރަމޭ 12-13ގަ އޮޑިޓް ނިންމާފަ އޮތީކީ ރަނގަޅަށް ނޫން ކަމަކަށް. އަޅުމެން ގަބޫލުކުރަނީ 12-13ގެ ސްކޯޕް ތަފާތުވެގެންދޭ، 14-15ގެ ސްކޯޕް ތަފާތުވެގެންދޭ. ތަފާތު ދެ ގޮތަކަށް މި ފަރުވާ ދީފަ އޮތުމުގެ މާނައެއް ނޫނޭ ކުރީގެ އޮޑިޓް ގޯސްވެގެން ދިޔުމަކީ. އެއީ އަޅުމެން ފާހަގަކުރި ކަންތައްތަކެއް. ދެން ކުރުގޮތަކަށް ހަމަ މި ޖުމްލަކޮށް އަޅުގަނޑު ކަމެއް ފާހަގަކޮށްލަންޏާ ފާހަގަކޮށްލަން ބޭނުންވަނީ އިސްތިއުނާފް ކުރާ ފަރާތުން އެބަ ބަޔާންކުރޭ ކުރީގެ އޮޑިޓްގަ 7 ޕަސެންޓުން 6 ޕަސެންޓަށް ތިރިކޮށްފަ މިހާރު ހަމަ އެ ސްކޯޕްގެ ދަށުން 0 ޕަސެންޓަށޭ އަޅުގަނޑުމެން ގެނެސް އިންނަނީ. އެއީކީ ހަގީގަތާ ހިލާފު ވާހަކަތަކެއް ނޫން. އެކަން ހަމަ ފަނޑިޔާރުން ސާފުކޮށްދޭން ވެގެން އަޅުމެން މެންޝަން ކޮށްލީ. އަޅުމެން 0 ޕަސެންޓަކަށް ގެނެސް ނީންނާނެ. އަޅުގަނޑުމެން މުޅި އެ ލޯންގެ ޓްރާންސެކްޝަން ޓެކްސް ޕޭ ނުކުރެވޭ ފައިދާ ހިސާބު ކުރުމުގަ ނުހިމެނޭނެ ކަމަށް މި ޑިސްރިގާޑް ކުރީ. އަޅުގަނޑުމެން ވަކި ޕަސެންޓަކަށް ބަދަލެއް ނޫން، އިންޓްރެސްޓަކަށް ބަދަލެއް ނާދޭ. އެހެންވީމަ ދެ ލޯނުގެ ހަމަ އިންޓްރެސްޓަށޭ ގޮތް ކަނޑައަޅާފަ އޮތީ ކަމަށް ބަޔާންކޮށް ފަރާތުން އެ ފާހަގަކުރަނީ ހަގީގަތާ ހިލާފަކަށް ނޫން. އެއް ލޯނުގެ އިންޓްރެސްޓާ އަޅުމެން ގުޅުނީ އަނެއް ލޯނުގަ އެ މުއާމަލާތް ނުހިމެނޭނެ ކަމަށް އަޅުމެން ނިމި 19 ވަނަ މާއްދާ ކާފާ ހަވާލާދީ. މީ މައިގަނޑު ގޮތަށް އަޅުމެން ފާހަގަކުރަން ބޭނުންވާ ކަންތައްތަކެއް. ޝުކުރިއްޔާ. ރޮބިންސަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ރޮބިންސަންގެ ފަރާތުން އަޅު މަރިޔަމް ނައުފާ. އަޅު ފުރަތަމަ ޖެހިލާނަން މީރާގެ އިސްތިއުނާފާ ގުޅިގެން އަޅުމެން ކްލޯޒިން އާގިއުމެންޓްސްގަ ފާހަގަކުރަން ހުރި ދެތިން ކަމެއް ފާހަގަކޮށްލަން. އެގޮތުން މީރާގެ ފުރަތަމަ އިސްތިއުނާފީ ނުކުތާގަ މީރާގެ ބަހުސަކަށް މިވަނީ ބީޕީޓީ ގާނޫނުގެ 10 ވަނަ މާއްދާގެ ހާޔާ 11 ވަނަ މާއްދާގެ ހާޔަށް ޓެކްސް އަޕީލް ޓްރައިބިއުނަލުން ރިއާޔަތް ނުކުރައްވާ ކަމަށް. މީރާގެ ނުކުތާގަ އޮންނަނީ ރިއާޔަތް ނުކުރައްވާ ކަމަށް. އަޅުމެން މި ދަންނަވަނީ އެގޮތަކަށް މީރާއަކަށް ނުދެންނެވޭނެ. ރިއާޔަތް ކޮށްފައޭ އޮތީ. ޓެކްސް އަޕީލް ޓްރައިބިއުނަލްގެ ނިންމުމުގަ މުޅި ނިންމުމުގަ ހަވާލާ ދީފަ ނިންމާފަ މި އޮންނަނީ 11 ވަނަ މާއްދާގެ ހާޔާ 10 ވަނަ މާއްދާގެ ހާޔާ. އެހެންވީމަ އެގޮތަކަށް މީރާއަކަށް ނުދެންނެވޭނެ. އެ ވާހަކަ ދެކެވުނު ވެސް މެ ޓްރައިބިއުނަލަށް ހުށަހެޅުނު ފޯމާ ޖަވާބު ފޯމުގަ ވެސް. ދެން އޭގެ ފަހުން މީރާ މި ދަންނަވަނީ ނޫނޭ އަޅުމެން ނުދަންނަވަމޭ ރިއާޔަތް ނުކުރެވޭކޭ. އަޅުމެން މި ދަންނަވަނީ އެކަށީގެންވާ މިންވަރަށް އެހެން ނޫނީ ފުރިހަމައަށް ރިއާޔަތް ނުކުރައްވައޭ. އަޅުމެން މި ދަންނަވަނީ އެއްތާ ރިއާޔަތް ނުކުރައްވައޭ ދަންނަވާފަ، އަނެއްތާ ފުރިހަމައަށް ރިއާޔަތް ނުކުރައްވައޭ ދެންނެވީމަ، އޭގަ އަޅުމެންނަށް ވެސް އިސްތިއުނާފަށް ޖަވާބު ދިނުމަށް ވެސް ދަތިތަކެއް އެބަ ދިމާވޭ. އެއީ މީރާއިން އެ ބުނަން އުޅޭ އެއްޗެއް އަޅުމެން ފުރަތަމަ ޖެހެނީ ދޭހަ ކުރަން. ކޮންމެ ގޮތެއް ވިޔަސް މީރާއިން ދެތާ ދެގޮތަށް ވާހަކަ ދެއްކީމަ އަޅުމެން ދެގޮތަށް ވެސް އެބަ ވާހަކަ ދައްކަން ޖެހޭ. ފުރަތަމަ ރިއާޔަތް ނުކުރާ ކަމަށް ދަންނަވާ ކަމަށް ވަނީ ނަމަ އަޅުމެން މި ދެންނެވީ ރިއާޔަތް ނުކުރައްވައެކޭ ނުދެންނެވޭނެ. ދެން ފުރިހަމައަށް ރިއާޔަތް ނުކުރައްވައޭ މީރާއިން ދަންނަވާ ނިންމާލުމަކުން ނުފުދޭ އަޅުމެން މި ދަންނަވަނީ. ފުރިހަމައަށް ރިއާޔަތް ނުކުރައްވާ ކަމަށް މީރާއިން ދަންނަވާ ކަމަށް ވަނީ ނަމަ، އެ މާއްދާގެ ކޮން އިބާރާތަކަށް ކޮން ބަޔަކަށް ކަމެއް ޓްރައިބިއުނަލްއަށް ރިއާޔަތް ނުކުރެވި މިސްވެފަ އޮތީ މީރާއިން ބަޔާންކޮށްދޭން ޖެހޭނެ. އަދި އެ މީރާއިން ދެންނެވި ގޮތަށް ރިއާޔަތް ކުރެއްވި ނަމަ، ޓްރައިބިއުނަލްގެ ނިންމުމަށް އަންނާނެ ބަދަލު އެހެން ނޫނީ ނަތީޖާ، މައްސަލައިގެ ނަތީޖާއަށް ބަދަލު އަންނާނެ ގޮތެއް ވެސް މީރާއިން ބަޔާންކޮށްދޭން ޖެހޭ. އެއީ އެ މައްސަލަ ބައްލަވާ މެމްބަރުންގެ އިޚްތިޔާރުގަ އޮންނަ ކަމެއް އެ މާއްދާއަކަށް ރިއާޔަތް ކުރެއްވުމަށް ފަހު، ގާނޫނީ އުސޫލުތަކާ ހަވާލާދީ އެ މާއްދާ މާނަކޮށް، އެ މާއްދާ ތަތްބީޤު ކުރުމަކީ. އެ މާއްދާ ފުރިހަމައަށް ރިއާޔަތް ނުކުރައްވާ ކަމަށް ހަމައެކަނި މީރާއިން ބުނާ ބުނުމެއް މި އޮންނަނީ. މީރާގެ ފުރަތަމަ ނުކުތާގެ ދެވަނަ ބަޔަކަށް އަޅުމެންނަށް ދޭހަވާ ގޮތަކަށް މި އޮންނަނީ، 10 ވަނަ މާއްދާގެ ހާޔާ، 11 ވަނަ މާއްދާގެ ހާޔާ، ޓެކްސް އެޕެލޭޓް ޓްރައިބިއުނަލުން ހިލާފްވެފަވާ ކަމަށް މީރާއިން ދަންނަވަނީ. އަޅުމެންނަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އެ މާއްދާ އެ ގޮތަށް މީރާއިން އެ ދެންނެވެނީ ޓެކްސް އެޕެލޭޓް ޓްރައިބިއުނަލްގެ ނިންމުން މީރާއިން ގޯސްކޮށް ކިޔޭތީވެ. ޓެކްސް އެޕެލޭޓް ޓްރައިބިއުނަލްގަ އޮތް ސުވާލަކީ، މި ލޯނުގެ އިންޓްރެސްޓް 11 ވަނަ މާއްދާގެ ހާގެ ފަސްވަނަ ނަންބަރުގެ ދަށުން ކެނޑިދާނެތޯއޭ؟ 10 ވަނަ މާއްދާގެ ހާޔަކީ ޖެނެރަލް ރޫލް އޮން ޑިޑަކްޝަން، އެއީ ޓެކުހުގެ ބޭނުމަށް ޓެކްސަބަލް ޕްރޮފިޓް ކަލްކިއުލޭޓް ކުރުމުގަ ހަރަދު ކެނޑުމުގެ ޖެނެރަލް ރޫލް އޮން ޑިޑަކްޝަން މި އޮންނަނީ 10 ވަނަ މާއްދާގެ ހާގަ. އަޅުމެން އެކަމަކަށް އިންކާރެއް ނުކުރަން. ޓެކްސް އެޕެލޭޓް ޓްރައިބިއުނަލުން ވެސް އެ މާއްދާ އެކަހެރިކޮށް ގޮތެއް ކުރުމަށްފަހު ގޮތެއް ނިންމާފަ އޮތީއަކީ އެއްވެސް ނޫން. ޓެކްސް އެޕެލޭޓް ޓްރައިބިއުނަލުން ދަންނަވާފަ މިއޮތީ މި މައްސަލައިގަ އޮތް މުއާމަލާތަކީ ލޯނެއް ކަމަށް ވީމަ، އަދި އެ ލޯނުގެ އިންޓްރެސްޓާ ގުޅޭ ސުވާލެއް ޓެކްސް އެޕެލޭޓް ޓްރައިބިއުނަލްގަ އޮތީމަ، އެ އިންޓްރެސްޓް އުނިކުރެވޭނެތޯ، ޓެކުހުގެ ބޭނުމަށް އުނިކުރެވޭނެތޯ ނުވަތަ ނޫންތޯ ކަނޑައެޅުމުގަ ތަތްބީޤު ކުރަން މިޖެހެނީ 11 ވަނަ މާއްދާގެ ހާގެ ފަސްވަނަ ނަންބަރޭ. އެ މާއްދާގެ ދަށުން މި ލޯނުގެ އިންޓްރެސްޓް 6% އުނިކުރެވޭނެޔޭ. އެއީ ޓްރައިބިއުނަލުން ދެންނެވި ވާހަކައެކޭ. އެއްވެސް ގޮތެއްގަ 10 ވަނަ މާއްދާގެ ހާޔަށް ރިއާޔަތް ކުރަން ނުޖެހޭނެއެކޭ ލޯނުގެ އިންޓްރެސްޓް ކެނޑުމުގަ ޓްރައިބިއުނަލުން ނިންމާފައެއް ނުވޭ. އެގޮތަށް މީރާއަށް ދޭހަވާ ކަމަށް ވަނީ ނަމަވެސް ޓްރައިބިއުނަލް ކުރިމަތީގަ ނެތް ކަމަކަށް އެގޮތަށް އޮތްކަމަށް މީރާއަށް ދޭހަވާ ކަމަށް ވަނީ ނަމަ އެއީ އޮބިޓާއެއް. އެހެންވީމަ މީރާއިން އެގޮތަށް އެހާ ހާސްވެގެން އުޅޭ ސަބަބެއް އަޅުމެންނަކަށް ސާފެއްވެސް ނުވޭ. އެއީ އަދި ގޯސްކޮށް ޓްރައިބިއުނަލްގެ ނިންމުން ކިޔުއްވިގެން ކަމަށް އަޅުމެން ދެކޭ ގޮތުގައި އުޅެނީ. ދެން މީރާއިން ފާހަގަކުރެއްވި ލެޖިޓިމޭޓް އެކްސްޕެކްޓޭޝަނާ ގުޅޭގޮތުން، ލެޖިޓިމޭޓް އެކްސްޕެކްޓޭޝަނާ ގުޅޭގޮތުން އަޅުމެން ހަތަރު ނުކުތާއެއްގެ މައްޗަށް އޮތް، އުންސުރެއްގެ މައްޗަށް އޮންނަ ޓެސްޓެއް އަޅުމެންގެ ރެސްޕޮންސް ފޯމްގަ ހިމަނާފަ ވާނެ. އޭގެ ތެރެއިން މީރާއިން މި ދަންނަވަނީ، މީރާއިން ނުދެއްވާ ކަމަށް އިރުޝާދެއް ލޯނުގެ އިންޓްރެސްޓާ ގުޅޭގޮތުން. އަޅުމެން މި ދަންނަވަނީ އެހެންވީމަ، އޭގަ ބަލަން މި ޖެހެނީ އެ އުންސުރުތަކުގެ ތެރެއިން މި ދަންނަވާ ރިޕްރެޒެންޓޭޝަން އެހެން ނޫނީ މީރާއިން ސާފު އިރުޝާދެއް ދެއްވާފަ ވޭތޯ. އެ އިރުޝާދަށް ބަލާއިރު އަޅުމެން މި ދަންނަވަނީ 2013، 2014ގެ އޮޑިޓުގަ މީރާއިން އެބަ ދަންނަވައޭ ރޮބިންސަނުން އުނިކޮށްފަވާ އިންޓްރެސްޓް އުނިކޮށްފަވަނީ ރަނގަޅަށް ކަމަށް. އެހެންވީމަ އެ އިރުޝާދުގެ މައްޗަށް ބަރޯސާވެ އަޅުމެންގެ މުވައްކިލު ރޮބިންސަނުން ހަމަ 6%ގަ އިންޓްރެސްޓް އުނިކުރީމަ އޭގެ ފަހުން ޕީރިއަޑެއްގަ އަނެއްކާވެސް އެއީ ގޯސްކޮށް ކަމަށް ކަން ކުރެއްވި ދަންނަވާ ކަމަށް ވަނީ ނަމަ މީރާއިން އެއީ ލެޖިޓިމޭޓް އެކްސްޕެކްޓޭޝަނާ ހިލާފަށޭ އެކަން އެ ކުރެވެނީ. އެއީ އަޅުމެން އެ މީރާގެ އިސްތިއުނާފާ ގުޅޭ ގޮތުން ފާހަގަކުރަން ހުރި ކަންކަން. ދެން އަޅުމެން އެދޭ ގޮތް އަޅުމެންގެ ކުރީގެ އަޑުއެހުންތަކުގަ އިސްލާހު ކޮށްލިން އެއީ އިމްލާ ކުށެއް އޮތީމަ. އެގޮތަށް ހަމަ އެދޭ ގޮތް އަޅުމެން ދަމަހައްޓަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ތިޔަބޭފުޅުންގެ އިސްތިއުނާފް ވައިންޑް އަޕެއް ނުކުރައްވާނަންތަ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަޅުމެން އަޑުއެހުންތައް އަޑުއެހުމުގަ އަޅުމެންނަށް އަދި ފެންނަން އޮތީ އަޅުމެންގެ އިސްތިއުނާފް ހުށައެޅިފަ ނެތްކަމަށް. ރަނގަޅަށްތޯ މި ދެންނެވުނީ؟ މައްސަލާގެ އެކުއެކީގަ ގެންދެވުނު ކަމަށް ރެކޯޑްތަކުން ގެންދޭ، ދެ ބަދަލެއް އަންނަ ކަމަށް ވެއްޖިޔާމު އެ ބަދަލަކާ އެކީގަ ކުރިއަށް ގެންދާ ކަމަށް. އެހެނެއް ނޫންތޯ؟ ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. ފަހު ދުވަހުގެ އަޑުއެހުމުގައި އެގޮތަށް ދެންނެވި އިއްޒަތްތެރި ފަނޑިޔާރު ދީޕަނާޒް ފަހުމީ. އެހެންނަމަވެސް، އެ މައްސަލައިގެ އަޑުއެހުންތައް އަޅުމެންނަށް ލަފާކުރެވިފައި އޮތް ގޮތުގަ އަދި 479، 480ގެ އިސްތިއުނާފް ވެސް ހުށައެޅިފައެއް ނުވޭ. އެއީ އޭގަ އިސްތިއުނާފީ ނުކުތާ ވެސް ހުށައެޅިފައެއް ނުވާތީވެ. އެންމެ ފުރަތަމަ އަޑުއެހުމުގަ ތިބޭފުޅުންނެއް ނޫންތޯ ހުށަހެޅުވީ 472؟ އަޅުގަނޑު ކަމެއް ފާހަގަކޮށްލަން. މި 471އަކާ 72އަކާ ވަކިވަކިން އަދި ގެންދޭ. ފުރަތަމަ އަޑުއެހުމުގެ 471ގަ އަޅުގަނޑު ހަނދާންވާ ގޮތުން ވެއްޖެއްޔާ އެއީ ޓްރިބިއުނަލްގެ ދެ ނިންމުމެއް އިންނާނެ 005އަކާ 007އަކާ. އެގޮތަށް އަޅުމެންނަށް ވެސް ފާހަގަކުރެވެނީ ކުރިއަށް ގެންދެވުނީ. އަނެއް ރޮބިންސަންގެ އިސްތިއުނާފަކީ 79އިން 80، އެހެންނޫންތޯ؟ ތިބޭފުޅުން އެއްވެސް އިރަކު އިސްތިއުނާފު ހުށައެއް ނާޅުއްވާ އަދި. ޝުކުރިއްޔާ އިއްޒަތްތެރި ފަނޑިޔާރު. އަދި އަޅުމެންގެ އިސްތިއުނާފު އަދި ހުށަހަޅާފައިވާ ކަމަކަށް އަޅުމެންނަކަށް ފެންނާކަށް ނެތް. އެހެންވީމަ އަޅުމެން އަނެއް މި މައްސަލާގަ މަހުޟަރު ބަޔާންތައް އެކި އެކީގަ ކުރިއަށް ދާއިރުގަ ހަމަ މިކަހަލަ ކަމެއް ދިމާވެދާނެ. ޗެކް ކޮށްލުމަށްފަހުގަ އިސްތިއުނާފު ހުށަހަޅަން ޖެހޭ ކަމަށް ވަންޏާމު އަޅުމެން އަނެއް ކުރިއަށް ބަލާލާފަ އިތުރު އަޑުއެހުމެއް ބާއްވާނަން. އެހެން ނޫނަސް ދެން މައްސަލާގެ ވަގުތު ހަމަވެފަ އޮތުމާއެކީގަ އިތުރު އަޑުއެހުމެއް ކޮންމެ ގޮތެއް ވެސް އޮންނާނެ. އެ ދުވަހުގަ އަޅުމެން އިއުލާން ކުރާނަން ތިބޭފުޅުންނަށް އިސްތިއުނާފު ހުށަހެޅުމަށް ފުރުސަތު ދީ، ރައްދު ދިނުމަށް ފުރުސަތު ދީ، އަލުން އަޑުއެހުންތައް ކުރިއަށް ގެންދާނެ. ނީތޯ ނުވަތަ ނޫންތޯ؟ ދެން ރެކޯޑިން ބަލާފަ ހުށަހެޅިފަ އޮވެއްޖެ ކަމަށް ވެއްޖެ ވައިންޑް އަޕް ކުރިއަށް ގެންދާނެ. އިނގޭތޯ؟ މިހާ ހިސާބުން މިއަދުގެ ޝަރީއަތުގެ މަޖިލީސް ނިމުނީ.